Praise the Lord. Praise the Lord. Praise the Lord. Praise the Lord. Hallelujah. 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 క్రీస్తునాదుని యందు ప్రేమైన సహోదరి సహోదరులారా, ఒక యూట్యూబ్ ఛానల్ ద్వారా ఈ యొక్క దివ్య బల పూజను వీక్షిస్తున్నటువంటి మీకు అందరికీ కూడా యేసుక్రీస్తు నామంలో స్వాగతం పలుకుతూ దేవుని యొక్క దీవెనలు మనతో ఉండాలని మనమందరం కలిసి ఈ యొక్క దివ్య బల పూజలో పాల్గొందాం. మరి ఈరోజు మన యొక్క ప్రోగ్రాంకు కావలసినటువంటి స్పాన్సర్షిప్ అందించినటువంటి వారి కుటుంబాలు వారి యొక్క విన్నపాల కోసం ప్రత్యేక విధముగా ప్రార్థించుకుందాం. గోపు సెలస్టిన్ వారి యొక్క విన్నపం ఫర్ గుడ్ హెల్త్ అండ్ బ్రైట్ ఫ్యూచర్ ఆఫ్ చిల్డ్రన్ అండ్ గ్రాండ్ చిల్డ్రన్. మందల హృదయ రాజు అండ్ ఫ్యామిలీ ఫర్ ద ఇంటెన్షన్ ఫర్ గుడ్ హెల్త్ అండ్ గాడ్స్ బ్లెస్సింగ్స్ అపాన్ ఫ్యామిలీ అండ్ స్పెషల్ ఇంటెన్షన్స్ ఆఫ్ మందల బర్టిల్లా. జుడిత్ మేరీ అల్వాల్ అండ్ ఫ్యామిలీ ఫర్ ద ఇంటెన్షన్స్ for special intentions of God's blessings. Mandala Anudeep Prakash for the intention, thanksgiving and imploring blessings upon the family. Yeruva Chinnamma for thanksgiving to Sacred Heart of Jesus and for good job of children and good health of family members. Viriyokka vinnapalanu ayaka devuniki pratyeka vidhamga samarpinchukundam. వారు చేసినటువంటి సహాయాన్ని బట్టి వారికి కృతజ్ఞత తెలియజేసుకుంటూ దేవుడే వారికి ఇచ్చినటువంటి ఈ యొక్క మంచి గుణాన్ని బట్టి వారి యొక్క విన్నపాలను దేవునికి సమర్పించుకుంటూ ప్రత్యేక విధముగా ప్రార్థించుకుందాం. పరలోకమందున మా యొక్క తండ్రి, మీ నామం పూజింపబడును గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందు నెరవేరును గాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి వండి, మా యొద్ అప్పుడైన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించండి, మా శోధన యందు ప్రవేశింపనివ్వక కీడులను రక్షించండి. ఆమేన్. దేవర ప్రసాదము చేత నిండిన మరియమ్మ వందనము. ఏలిని వారు మీతో ఉన్నారు, స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే, మీ గర్భఫలమగు యేసు ఆశీర్వదింపబడిన వారు అగునే. పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్ములైనటువంటి మా కొరకు ఇప్పుడును ఎప్పుడును మా మరణ సమయమందును ప్రార్థించండి. ఆమేన్. పితా పుత్ర పవిత్రాత్మకు మహిమ కలుగును గాక, ఆదిలో కలిగినట్లు ఇప్పుడు ఎప్పుడు సదాకాలం మీకే స్తోత్రం కలుగును గాక. ప్రేమైన సహోదరి సహోదరులారా, ఈ యొక్క దివ్య పూజ సమర్పించడానికి ఎంతో మంది వారి యొక్క విన్నపాలను వారి యొక్క ఆశలను దేవునికి సమర్పిస్తూ ప్రార్థించమని కోరి ఉండగా వారందరినీ మనం గుర్తు తీసుకుని వారి కోసం ప్రార్థించుకుందాం. ఫర్ గుడ్ హెల్త్ ఆఫ్ అవినాష్ అండ్ టు గెట్ నార్మల్ రిపోర్ట్స్ offered by Shailaja. For departed soul of Boga Maria Karuna Kumar, offered by Boga Arogyam. For good health and spiritual growth of Joseph Mahender and Ajit Ravinder, offered by family members. For good health of Rupesh, offered by Well-Wisher. For departed soul of Talapalli Bhagyam, offered by family members. Thanksgiving Mass to Sacred Heart of Jesus, offered by V. Mary Margaret. Thanksgiving and blessings received from Sacred Heart of Jesus, offered by Vadranam Nagaraju and Shobha. For good health of Krishnaveni and healing from gastric problems and arthritis, offered by J.A. Das Babu. For God's blessings upon Gunakirtana, Vandana, Nutana Prabha, and for their spiritual growth and fruitfulness in the service of God, offered by Valluri, Thomas and Prashanti. For good health and bright future of Singareddy Pratyusha, offered by Sugna from Guntur. For gift of child, offered by Allam Sampath Reddy and Supraja. Thanksgiving Mass to Sacred Heart of Jesus, offered by Maria Sunanda and family. For God's blessings upon A.B.S. Jeevan Reddy to do well in his engineering exams, offered by Arlagadda Anthony Reddy and Kasu Lily Mary. For God's blessings upon family and to get good crops, offered by Kasu Chinnappa Reddy. For imploring blessings upon Father Benny and his team members, offered by Mandala Hrudaya Raj and Bertilla. Thanksgiving Mass offered by
Gopu Joseph Reddy and Sarita. Thanksgiving Mass offered by Kumar Reddy Pradeep Reddy and Josna. Thanksgiving Mass offered by Gopu Celestina. For departed souls of Gopu Bal Reddy offered by family members. For departed souls of Gopu Solomon Reddy and Gopu Anil offered by family members. God's blessings and protection upon Golamari Anthony Reddy, Maria Sujata, Akshay Reddy, Akshita Reddy, offered by G. Anthony Reddy. For departed souls of Samuel George, Anthony Amma George, Josephine and Fatima, offered by Mandala Hruday Raj and Bertila. Thanksgiving Mass and birthday blessings upon Master Shreyant Reddy, offered by G. Sandeep Reddy and Jyoti. Thanksgiving and good health of Mariamma and indwelling of Holy Spirit gifts upon family offered by Allam Chinnapa Reddy and Mariamma. Thanksgiving Mass offered by Vincent Reddy, Kumar Reddy and family. For good health of COVID-19 victims offered by Jude Mary, Alwal and family. For God's grace and blessings upon Nimmakayala Shan and Rose Sherwin, offered by N. Sundari. For special intentions of C. Jaipal Reddy, Ramya Teja and Kranti Teja, offered by Maria Rose. For the departed soul of Mr. Tummalagunta Balaswamy, keeping all these intentions in mind, submitting to the will of God, let us all together pray. Devara Prasadamu Cheta నిండిన మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలలో ఆశీర్వదించబడిన వారు మీరు, మీ గర్భఫలముకు యేసు ఆశీర్వదించబడిన వారగని. పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్మైన మా కొరకును ఇప్పుడును మా మరణ సమయమునందు మీరు ప్రార్థించండి తల్లి. ఆమేన్. నీవు నా దేవుడవు, నేను నీకు వందనములు అర్పింతును. నీవు నా దేవుడవు, నీ మహత్యమును ఉగ్గడింతును. నీవు నా రక్షకుడవు కనుక నేను నిన్ను స్తుతింతును. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన ప్రభువైన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసము మీ అందరితో ఉండునుగాక. మీ ఆత్మతో ఉండునుగాక. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్. హల్లెలూయా, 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 హల్లెలూయా. క్రీస్తునాదుని యందు ప్రేమైన సహోదరి సహోదరులారా, మనం గత రోజులుగా మరియ తల్లి యొక్క ప్రాముఖ్యతను గురించి ధ్యానిస్తూ వస్తున్నాం. మరియ తల్లికి స్త్రీ సభలో ఉన్నటువంటి ప్రత్యేకతను గురించి ధ్యానిస్తున్నాం. అలాగే మరియ తల్లి జీవితంలో దేవుడు చేసినటువంటి అద్భుతములను గురించి ధ్యానిస్తూ వస్తూ ఉన్నాము. మరి ఈరోజు మనమందరం కూడా మరియ తల్లి తన వ్యక్తిత్వ జీవితంలో, తన వ్యక్తిగత జీవితంలో అనుభవించినటువంటి కష్టాలను గురించి, తను అనుభవించినటువంటి బాధలను గురించి మనం అందరము కూడా ధ్యానించబోతున్నాము. మరియ తల్లి ఒక తల్లిగా ఆమె ఎందుకు ఎన్ని కష్టాలను, బాధలను అనుభవించగలిగింది, ఆ యొక్క బాధల వెనుక ఉన్నటువంటి రహస్యం ఏమిటి అనేటువంటి విషయాల గురించి ధ్యానించబోతున్నాము. మరి ప్రేమైన సహోదరి సహోదరుడా, ఈరోజు మన భారతదేశంలో మనమందరము కూడా పునీత థోమాస్ గారి యొక్క పండుగను జరుపుకుంటున్నాము. పునీత థోమాస్ గారు యేసుక్రీస్తుని యొక్క అపోస్తలుడుగా ఉండి భారతదేశానికి వచ్చి యేసుక్రీస్తు నామంలో దేవుని యొక్క వాక్యాన్ని బోధించి ఎంతోమందిని దేవుని యొక్క వాక్యంలో, దేవుని యొక్క మార్గంలో నడిపించాడు అనేటువంటి సంప్రదాయం మన అందరిలో కూడా ఎప్పటి నుంచో వస్తూ ఉన్నది. అంతేకాకుండా పునీత థోమాస్ గారు తన యొక్క జీవితాన్ని దేవునికి కేటాయించడమే కాకుండా ప్రపంచంలో నలుమూలల
వెళ్ళినప్పటికీ భారతదేశంలో ఒక ప్రత్యేకతను గణించుకొని ఉన్నాడు. మరి అలాంటి గొప్ప పునీతుడి యొక్క పండుగను మనమందరం కూడా భారతదేశంలో జరుపుకుంటూ ఉండగా పునీత థోమాస్ గారి యొక్క ప్రార్థనా సహకారాన్ని మనం పొందుకున్నాము. మరి ప్రత్యేక విధముగా పునీత థోమాస్ గారు అనగా మనకందరికీ కూడా గుర్తు వచ్చే విషయం ఏమిటంటే అతను ఒక డౌట్ ఉన్నటువంటి వ్యక్తి, సందేహంతో జీవిస్తున్నటువంటి వ్యక్తి. ఎప్పుడైతే యేసు ప్రభు శిష్యుల మద్దకు వచ్చి ఉండగా తను విశ్వసించలేదు, తన యొక్క విశ్వాసాన్ని చూపించలేకపోయాడు అనేటువంటి విషయాన్ని మనం అందరం కూడా సాధారణంగా చెప్పుకుంటూ ఉంటాము. అందుకని మనం ఎంతోమందిని హేళన కూడా పట్టిస్తూ ఉంటాము. డౌటింగ్ థోమాస్ అని మనము ఎంతోమందిని జోక్స్ వేస్తూ ఏడిపిస్తూ ఉంటాము. కానీ ప్రేమైన సహోదరి సహోదరుడా, థోమాస్ యొక్క జీవితాన్ని మనం గమనించినట్లయితే తను కేవలం యేసు ప్రభు వారి మధ్య శిష్యుల మధ్య ప్రత్యక్షమైనప్పుడు వారందరూ కూడా విశ్వసించారని, థోమాస్ గారు విశ్వసించలేదు కాబట్టి తను యేసు ప్రభుతో ఇలా చెప్పడం జరిగింది అని చెప్తూ ఉంటాం. అదేమిటి అంటే, నా యొక్క చేతి విరేలను యేసు ప్రభు యొక్క గాయములలో నేను ఉంచితే తప్ప నేను యేసు ప్రభును విశ్వసించను అని చెప్పాడు అని మనమందరం కూడా, మనకందరికీ కూడా తెలిసిన విషయం. కానీ ఈ యొక్క దీంట్లో ఉన్నటువంటి రహస్యాన్ని మనం అర్థం చేసుకున్నట్లయితే, అతను కేవలం శిష్యులుగా వారందరూ కూడా సమూహముఖంగా ఒక్కరిగా కాకుండా వారందరూ కూడా ఒక గ్రూప్గా వారందరూ కలిసి యేసు ప్రభుని విశ్వసించడం మనం గమనించాం. యేసు ప్రభు యొక్క మార్గంలో నడవడం మనం గమనించాం. కానీ పునీత థోమాస్ గారు వారి యొక్క అనుభవాలు కాకుండా తన వ్యక్తిగతమైనటువంటి జీవితాన్ని, వ్యక్తిగతమైన విశ్వాసాన్ని పొందుకోవాలనే తపన ఆ యొక్క వాక్యంలో మనం లోతుగా ధ్యానిస్తే అర్థమవుతుంది. అందుకని తను ఎప్పుడైతే యేసు ప్రభుతో సంభాషిస్తాడో తన యొక్క విశ్వాసాన్ని ప్రకటిస్తున్నాడు. మై లార్డ్ అండ్ మై గాడ్, నా ప్రభువా నా దేవా అని తన యొక్క విశ్వాసాన్ని ప్రకటించడం. ఇది 3 సంవత్సరాల్లో యేసు ప్రభు బహిరంగ జీవితాన్ని గమనించినటువంటి థోమాస్ గారు కేవలం తన యొక్క మాటలతో కాకుండా తన పూర్తి తన యొక్క వ్యక్తిగత విశ్వాసాన్ని ప్రకటించడం మనమందరము కూడా గమనిస్తున్నాము. అలాంటి గొప్ప పునీతుని యొక్క పండుగ జరుపుకుంటుండగా అతను ఎలాగైతే యేసుక్రీస్తు మార్గంలో నడిచాడో మనమందరము కూడా యేసుక్రీస్తు బాటలు నడవాలని ప్రార్థన చేసుకుందాం. ఈ యొక్క దివ్యబలి పూజలో పాల్గొనబోయే మనమందరము కూడా మన యొక్క పాపపు జీవితాన్ని సమర్పించుకుందాం. మనం కూడా ఎన్నోసార్లు మన యొక్క అవిశ్వాసాన్ని, మన యొక్క జీవిత విధానం ద్వారా, మన మాటల ద్వారా, మన నడవడిక ద్వారా మనం చూపించి ఉండవచ్చు. అలాంటి సమయాలన్నింటినీ కూడా ప్రభువుకు సమర్పించి ప్రభు నుంచి పాపక్షమాపణను కోరుకుందాం. మన యొక్క జీవితాన్ని దేవునికి సమర్పించినట్లయితే దేవుడే మన యొక్క జీవితానికి ఒక అధిపతిగా ఉండి మనల్ని నడిపిస్తాడు అనేటువంటి విశ్వాసంతో మనం అందరము కూడా మన యొక్క పాప జీవితాన్ని సమర్పిస్తూ దేవుని యొక్క అనుగ్రహాన్ని పొందుకుందాము. నన్నింతగా నీవు ప్రేమించితివో దేవా, ఎందుకో నన్నింతగా నీవు ప్రేమించితివో దేవా, అందుకో నాది స్తుతి పాత్ర హల్లెలూయా యేసయ్యా. మన యొక్క పాపపు జీవితం, మన యొక్క శాపాల జీవితం,
అవన్నిటి కూడా ప్రభు యేసుల మీద స్వయంగా మోసాడు, మనకు రక్షణ దయచేశాడు. ఎన్నోసార్లు మనం యొక్క విషయాన్ని గ్రహించలేకపోయినప్పటికీ ప్రేమైన సహోదరి సహోదరుడు, ఈ యొక్క విషయంలో మనం గమనించి దేవుడు శిలో మీద నా పాపాన్ని మోసాడు, నా యొక్క శాపాన్ని తీసివేశాడు అనేటువంటి మనసుతో దేవునికి పాపక్షమాపణను కోరుకుందాం. నా శాపము బాప నరరూపివైనావు, నా పాపము బాప నరరూపివైనావు, నా శాపము బాప నలిగి వేలాడితివి, నా శాపము బాప నలిగి వేలాడితివి, నాకు చాలిన దేవుడవు నీవే, నా స్థానములో నీవే, నాకు చాలిన దేవుడవు నీవే, నా స్థానములో నీవే. హల్లెలూయా యేసయ్యా, హల్లెలూయా యేసయ్యా. ఎందుకో నన్నింతగా నీవు ప్రేమించితివో దేవా, ఎందుకో నాదీన స్తుతి పాత్ర, హల్లెలూయా యేసయ్యా, హల్లెలూయా యేసయ్యా. సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనలను నిత్య జీవితమునకు చేర్చునుగాక. ఆమేన్. ప్రభువా దయచూపుము, ప్రభువా దయచూపుము, క్రీస్తువా దయచూపుము, క్రీస్తువా దయచూపుము, ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. మహోన్నతమున సర్వేశ్వరునికి మహిమ, భూలోకమున మంచి మనసు గల వారికి శాంతి. ప్రభువైన సర్వేశ్వర, పరలోక రాజా, సర్వశక్తి గల పితైన సర్వేశ్వర, మేము పొగడుచున్నాము, మేము స్తుతించుచున్నాము, మేము ఆరాధించుచున్నాము, మేము కీర్తించుచున్నాము. నీ మహావైభవమునకై మీకు వందనములు అర్పించుచున్నాము. జనితైక పుత్రుడా, ప్రభువైన యేసుక్రీస్తువా, ప్రభు అయిన సర్వేశ్వర, సర్వేశ్వరుని గొర్రెపిల్ల, పిత యొక్క పుత్రుడా, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. లోక పాపములను పరిహరించు ప్రభువా, మా మనవిని ఆలకింపుము. పితృడి పక్కన కూర్చుని ఉన్న ప్రభువా, మాకు దయచూపుము. ఏలైనా నీవు మాత్రమే పవిత్రుడవు, నీవు మాత్రమే ప్రభుడవు, నీవు మాత్రమే మహోన్నతుడు. యేసుక్రీస్తువా, పితైన సర్వేశ్వరుని మహిమలు పవిత్రాత్మతో నుండు రావారా. ఆమేన్. ప్రార్థించుదము. సర్వశక్తి గల ఓ సర్వేశ్వరా, అపోస్తులుడైన పునీత తోమా మహోత్సవమును కొనియాడు మమ్ము, అత్యంత ఉత్సాహముతో నింపుము. ఆ ధన్యజీవి విజ్ఞాపన ప్రార్థనలు సదా మమ్ము ఆదుకొనుగాక. తోమాచే ప్రభువుగా గుర్తింపబడిన నీ కుమారుడైన యేసుక్రీస్తు నామమును నమ్ముకును మాతో దివ్య జీవము ఉండునుగాక. మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించు మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. మొదటి పట్టణము అపోస్తుల కార్యములు 10వ అధ్యాయము
పరిశుద్ధ వచనములు 24వ వచనం నుండి 35వ వచనం వరకు. ఆ మరణాటికి అతడు కైసరియ చేరుకొనిను. అక్కడ కొర్నేలు తన బంధువులను ప్రాణ స్నేహితులను ఆహ్వానించి పేతురు కొరకై ఎదురు చూచుచుండెను. పేతురు లోనికి వచ్చుచున్నప్పుడు కొర్నేలి ఎదురేగి పేతురు పాదముల వద్ద సాగిలపడి నమస్కరించెను. పేతురు అతనితో, లెమ్ము, నేనును ఒక మనుషుడినే అని పలికెను. పేతురు కొర్నేలితో మాట్లాడుచు లోనికి వెళ్ళి అచ్చట అనేకులు కూడి ఉండుట చూచెను. పేతురు వారితో, యూదుడు తన మతానుసారము అన్యులను దర్శించుట లేక వారితో చెలిమి చేయుట తగదని మీకు బావుగా తెలియను గదా. కానీ ఏ మనుషుననైనను నిషేధింపబడిన వాడని, అపరిశుద్ధుడని నేను భావింపరాదని దేవుడు నాతో చెప్పియున్నాడు. కనుక మీరు నా కొరకు మనుషులను పంపినప్పుడు ఎట్టి సంకోచమును లేక నేను వచ్చితిని. నన్ను మీరు పిలిపించిన కారణమేమి అని ప్రశ్నించెను. అప్పుడు కొర్నేలి, 4 రోజుల క్రిందట ఇదే సమయంలో పగలు 3 గంటల వేళ నేను నా ఇంటిలో ప్రార్థన చేసుకుంటుని, హఠాత్తుగా కాంతివంతమైన దుస్తులను ధరించిన ఒక మనుషుడు నా ఎదుట నిలువబడి, కొర్నేలి, దేవుడు నీ ప్రార్థనను ఆలకించును, నీ ధర్మకార్యములను గుర్తించును. పేతురు అనబడు సీమోనును పిలిపించుటకు ఒకనుని యొప్పాకు పంపము. అతడు చర్మకారుడగు సిమోను ఇంటిలో బస చేయుచున్నాడు. అతని ఇల్లు సముద్ర తీరమున ఉన్నది అని నాకు తెలుసును. వెంటనే నేను నీ కొరకు మనుషులను పంపితిని. నీవు దయతో ఇక్కడికి వచ్చితివి. ఇప్పుడు మేము అందరము దేవుని సమక్షములో ఉన్నాము. ప్రభు నీకు అనతిచ్చిన దానిని ఆలకించుటకై వేచియున్నాము అని పేతురుకు తెలియచెప్పెను. అంతటా పేతురు ఇట్లు ప్రసంగింప ఆరంభించెను. దేవుడు ఎట్టి పక్షపాతము లేక అందరినీ సమదృష్టితో చూచునని నేను ఇప్పుడు గుర్తించితిని. దేవునికి భయపడుచు సత్ప్రవర్తన కలవాడు ఏ జాతివాడైనను దేవునికి అంగీకార యోగ్యుడే. ఇది ప్రభువాక్కు. సర్వేశ్వరునికి వందనములు. 2వ పట్టణము, పునిత పౌలు హెబ్రీయులకు రాసిన లేఖ 1వ అధ్యాయము 2వ వచనము నుంచి 3వ వచనము వరకు. కానీ ఈ కడపటి దినములలో ఆయన తన కుమారుని ద్వారా మనతో మాట్లాడెను. ఆయన ఆ కుమారుణ్ణి సమస్తమునకు వారసునిగా నియమించెను. ఆ కుమారుని మూలమననే విశ్వాసమును సృష్టించెను. ఆ కుమారుడు దేవుని మహిమ యొక్క తేజస్సుగాను అతని అచ్చమగు ప్రతిరూపముగాను ఉన్నాడు. శక్తిగల తన వాక్కుచే విశ్వాసమునకు ఆధారభూతుడుగా ఉన్నాడు. మానవులను పాపములను నుండి విముక్తి చేసిన వాడై పరలోకమున సర్వశక్తిమంతుడగు దేవుని కుడి పర్వశమున ఆసీనుడై ఉన్నాడు. ఇది ఏలిన వారి వాక్కు. సర్వేశ్వరునికి వందనములు. ప్రభువు మీతో ఉండును గాక. మీ ఆత్మతో ఉండును గాక. పునీత యోహాను గారు రాసిన సువిశేషములోని భాగము. ప్రభువా, నీకు మహిమ కలుగును గాక. యోహాను సువార్త 19వ అధ్యాయము పవిత్ర వచనములు 25 నుంచి 27 వరకు. యేసు సిలువ చెంత ఆయన తల్లి, ఆమె సోదరి క్లోపా భార్యయగు మరియమ్మ, మగ్దలా మరియమ్మ నిలవబడి ఉండిరి. తన తల్లి తాను ప్రేమించిన శిష్యుడు దగ్గర నిలిచి ఉండుట యేసు చూచి, యేసు తన తల్లితో, స్త్రీ, ఇదిగో నీ కుమారుడు అనెను. ఆ తరువాత శిష్యునితో, ఇదిగో నీ తల్లి అనెను. శిష్యుడు ఆ గడియ నుండి ఆమెను స్వీకరించి తన సొంత ఇంటికి తీసుకొని పోయెను. ఇది క్రీస్తుని సువిశేషము.
క్రీస్తువా మీకు స్తుతి కలుగును గాక ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ Praise the Lord. Praise the Lord. Praise the Lord. Praise the Lord. Hallelujah. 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 క్రీస్తునాదుని యందు ప్రేమైన సహోదరి సహోదరులారా మనమందరం కూడా మన యొక్క జీవితంలో ఎంతో మంది వ్యక్తులను కలుస్తూ ఉంటాం ఎంతో మంది వ్యక్తులతో పరిచయం ఏర్పడి ఉంటుంది ఎంతో మంది వ్యక్తులతో స్నేహాన్ని ఏర్పాటు చేసుకొని ఉండవచ్చు ఎంతో మంది వ్యక్తులు మనకు సంబంధం కలిగి ఉండవచ్చు కానీ మన యొక్క జీవితంలో ఒక వ్యక్తిని మనకు తెలియకుండానే మనం ప్రతినిత్యము ప్రతి నిమిషము మనం గుర్తు చేసుకుంటూ ఉంటాము ఆ యొక్క వ్యక్తి మనం గుర్తు చేసుకోనకపోయినప్పటికీ ఆ యొక్క వ్యక్తి యొక్క జీవితాన్ని మన యొక్క జీవితముగా మనం ఒకటిగా చేసి జీవిస్తూ ఉంటాము నేను ఆ యొక్క వ్యక్తి ఎవరు అని మిమ్మల్ని ప్రశ్నించినట్లయితే మీకందరికీ కూడా సమాధానం తెలిసి ఉండవచ్చు ఆ యొక్క సమాధానం ఏమిటంటే మన యొక్క తల్లి ప్రతి ఒక్కరి జీవితంలో ఒక స్త్రీ ఒక తల్లిగా ఉండి తన యొక్క జీవితాన్ని పూర్తిగా త్యాగం చేసి తన యొక్క పిల్లల కోసం తన యొక్క భర్త కోసం తన యొక్క కుటుంబం కోసం ఆమె చేసేటటువంటి త్యాగం మనం మన యొక్క మాటల్లో చెప్పుకోలేము ఒక తల్లి తన యొక్క జీవితంలో తన కడుపున ఎప్పుడైతే గర్భం దాల్చుతుందో అప్పటి నుంచి ఆ యొక్క బిడ్డ మరణం వరకు కూడా తోడుగా ఉంటుంది తన యొక్క ప్రేమను ఎన్నటికీ కూడా ఎలాంటి విభేదం లేకుండా చూపిస్తూ ఉంటుంది తల్లి యొక్క ప్రేమకు ఉన్నటువంటి గుణం అంత గొప్పది మరి గత రోజులుగా మనమందరం కూడా మరియ తల్లి యొక్క విశిష్టతను గురించి మరియ తల్లి యొక్క ప్రాముఖ్యతను గురించి ధ్యానిస్తూ వస్తున్నాము మన యొక్క పరిశుద్ధ గ్రంథంలో మరియ తల్లి గురించి పరిశుద్ధ గ్రంథం మనకేం నేర్పిస్తుంది మరియ తల్లి పరిశుద్ధ గ్రంథంలో ఎక్కడెక్కడ మనకు తోడ్పాటుగా ఉండి ఆమె యొక్క జీవితాన్ని ఒక ఆదర్శంగా ఒక క్రైస్తవుడికి ఒక క్రైస్తవరాలికి ఎలా ఉంచిందో మనం ధ్యానిస్తూ వస్తున్నాము మరి నేను ఇంట్రడక్షన్లో మీకు చెప్పిన విధముగా ఈరోజు మరియ తల్లి యొక్క జీవితంలో ఆమె అనుభవించినటువంటి కష్టాలను గురించి ధ్యానించబోతున్నాము ఆమె అనుభవించినటువంటి కన్నీటి జీవితాన్ని మనము ధ్యానించబోతున్నాము మన యొక్క జీవితంలో మనకందరికీ తెలిసిన విధముగా మనకి ఈ లోకానికి రక్షణ ఎవరు తీసుకొని వచ్చారు అంటే మనమందరం కూడా చెప్పగలుగుతాం యేసుక్రీస్తు నైకోసం నా కోసం తను శిలువ మీద మరణించి తన రక్తాన్ని తన యొక్క జీవితాన్ని మన కోసం దారపోశాడు కాబట్టి శిలువ మనకు ఒక రక్షణ మార్గముగా ఏర్పాటుగా ఉంది శిలువ రక్షణ ఎలాంటిది అంటే ప్రభు చెప్తున్నట్టు మనమందరం కూడా ఆ యొక్క శిలువని ఎత్తుకొని జీవించాలి నువ్వు క్రీస్తును వెంబడించాలి అంటే మనం ఈ లోకంలో ఎన్ని గొప్ప కార్యాలు చేయడమని కాదు క్రీస్తును వెంబడించడం అంటే తన శిలువను తాను మోసుకొని ఎలాగైతే యేసు ప్రభు మోసుకొని వెళ్ళాడో మనము కూడా అదే మార్గంలో శిలువను ఎత్తుకొని నడవాలి ఇదంతా మనకందరికీ కూడా ఇది తెలిసినటువంటి విషయము కానీ మరియ తల్లి జీవితంలో ఆమె ఎలాంటి కష్టాలను అనుభవించింది ఆమె ఎందుకు దుఃఖకరమైనటువంటి జీవితాన్ని ఎక్కువగా పొందుకొని ఉంది కేవలం యేసుక్రీస్తు శిలువ శ్రమలు మాత్రమే మనకు సాధారణంగా కనిపిస్తూ ఉంటాయి కానీ దాని వెనుక ఒక స్త్రీ మరియ తల్లి ఆమె అనుభవించినటువంటి జీవితంలో కష్టముగా సుఖము కానీ బాధలు కానీ కన్నీటి కానీ ఇవన్నిటిని కొంచెం కూడా మనం ఎక్కువ ధ్యానించలేం కానీ ఈరోజు ప్రేమైన సహోదరి సహోదరుడా మనమందరం కూడా మరియ తల్లి యొక్క జీవితాన్ని పరిశీలించుకుంటూ వస్తే ఆమె యొక్క జీవిత విధానాన్ని 7 పాయింట్స్లో మనము ఆమె ఎలా కన్నీటి జీవితాన్ని బాధలను అనుభవించింది అనేటువంటి విషయాన్ని మనము ధ్యానించగలుగుతాం అందుకని మొట్టమొదటిగా
తల్లి ప్రేమ కన్నా మించినటువంటి ప్రేమ ఎక్కడా లేదు అని మనము అంటూ ఉంటాము, వింటూ ఉంటాము. అంతేకాకుండా మనకు పరిశుద్ధ గ్రంథమే స్వయంగా మనకు నేర్పిస్తూ ఉంది. యెషయా గ్రంథము 66వ అధ్యాయము 13వ వచనంలో దేవుడు ఒక తల్లి మనల్ని ఎలాగైతే ఓదారుస్తుందో, ఒక తల్లి ఎలాగైతే మనకు ప్రేమను చూపిస్తుందో అదే విధముగా దేవుడు కూడా చూపిస్తాడనేటువంటి విషయాన్ని మనము నేర్చుకుందాం. యెషయా గ్రంథము 66వ అధ్యాయము 13వ వచనము తల్లి కుమారుని ఓదార్చినట్లు నేను మిమ్ము ఓదార్తును. తల్లి కుమార్తెను కానీ కుమారుని కానీ ఎలాగైతే ఓదారుస్తుందో అలాగే నేను నిన్ను ఓదారుస్తాను అని దేవుడు చెప్తున్నాడు. ఇది స్వయంగా పరిశుద్ధ గ్రంథమే చెప్తుంది. మరి తల్లి ప్రేమ గొప్పదా, తండ్రి ప్రేమ గొప్పదా, అన్న ప్రేమ గొప్పదా, అక్క ప్రేమ గొప్పదా, లేదా బంధువుల యొక్క ప్రేమ గొప్పదా అని మనం పరిశీలిస్తే మనం కొన్నిసార్లు సమాధానం చెప్పలేకపోవచ్చు. ఎందుకంటే తల్లిదండ్రులు ఇద్దరు కూడా వారి యొక్క జీవితాన్ని పిల్లల కోసం త్యాగం చేస్తారు. కానీ మన యొక్క నిజ జీవితంలో మనం చూస్తున్నటువంటి ఈ లోకంలో ఎక్కువ శాతం మనం తల్లి ప్రేమతో చాలా విషయాలను పోలుస్తూ ఉంటాము. ఉదాహరణకు మన యొక్క దేశాన్ని భారతమాతగా పోలుస్తూ ఉంటాము, మన యొక్క భూమిని ఏక భూమి నుంచి అయితే మనకు ఫలాలు ధాన్యము అన్నీ కూడా లభిస్తాయో ఆ యొక్క భూమిని మనం అంటూ ఉంటాము, భూమాత అంటూ ఉంటాము. ఇలా ఎన్నో విధాలుగా ఎన్నో విషయాలను పరిశీలిస్తే తల్లి ప్రేమతో మనం పోలుస్తూ ఉంటాము. కారణం తల్లి ప్రేమ ఎలాంటి ప్రేమ అంటే తన్ను తాను త్యాగం చేసుకొని తన యొక్క సొంత విషయాలను పక్కన పెట్టి తన యొక్క జీవితాన్ని పూర్తిగా త్యాగం చేసేటటువంటి వ్యక్తి తల్లి. లూకా సువార్త 2వ అధ్యాయము 51వ వచనంలో మరియ తల్లి తన హృదయంలో ఇలాంటి విషయాలను దాచుకుని ఉందో మనము ధ్యానించగలుగుతాము. అంతట యేసు వారితో నజరేతునకు తిరిగి వచ్చి తల్లిదండ్రులకు విధేయుడై ఉండెను అని మనం వింటున్నాము. ఇంకా తల్లి మరియమ్మ ఆ విషయములన్నీ మనసును పదిలపరుచుకుని ఉండెను. తల్లి మరియమ్మ ఆ యొక్క విషయములన్నింటినీ కూడా తన మనసున బదిలపరుచుకొని ఉండెను. అనగా మరియ తల్లి తన యొక్క జీవితంలో జరగబోయే ప్రతి విషయాన్ని, తన యొక్క జీవితంలో జరిగినటువంటి ప్రతి విషయాన్ని, దేవుడు చేస్తున్నటువంటి ప్రతి ఒక్క అద్భుతాన్ని తన యొక్క హృదయంలో దాచుకొని ఉంది. తనకు ముందుగానే తెలుసు దేవుని యొక్క ప్రణాళిక ఏమిటి, తనకు పుట్టబోయేటువంటి కుమారుడు ఎలాంటి కష్టాలను అనుభవించబోతున్నాడు అని మరియ తల్లికి తెలుసు. అంతేకాకుండా మరియ తల్లికి తెలుసు తన యొక్క జీవితంలో ఎలాంటి బాధలను, ఎలాంటి కష్టాలను ఆమె అనుభవించబోతుందో అనేటువంటి విషయాలను కూడా తన యొక్క హృదయంలో పదిలపరుచుకొని ఉంది. అందుకని తల్లికి దేవుడు ఎంతో ప్రాముఖ్యతను ఇచ్చాడు. ఎందుకంటే తన గర్భాన కేవలం ఒక వ్యక్తిని ప్రొడ్యూస్ చేయడం కాదు, తన గర్భాన తను తీసుకునేటువంటి ఆహారాన్ని తీసుకొని తను తీసుకుపోయేటువంటి ప్రతి ఒక్క పదార్థాన్ని తన యొక్క శరీరంలో ఒకటైనటువంటి తన బిడ్డకు ఇస్తూ తను షేర్ చేసుకుంటూ పంచుకుంటూ ఈ లోకానికి ఒక నూతన జీవితాన్ని ప్రసాదించగలిగేటువంటి శక్తి దేవుడు ఒక తల్లికి ఇచ్చాడు. అందుకనే సామెతల్లో మనం వింటూ ఉంటాం 1వ అధ్యాయము 8-9 వచనాల్లో దేవుడు స్వయంగా చెప్తున్నాడు, ఒక తల్లిని ఒక తండ్రిని మనం ఎలా ఆదరించాలి, ఎలా వారి యొక్క మాటలను వారి యొక్క బోధనలను ఆలకించాలి అని. కుమారా, నీ తండ్రి ఉపదేశం నాలింపము, నీ తల్లి బోధను అనాదారం చేయకము. వారి బోధలు నీ తలకు సొగసైన పూమాలికగాను మాలికగాను నీ కంఠమునకు హారముగాను శోభిల్లును. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియమైన సహోదరి సహోదరా, మనం విన్నాము దేవుడే స్వయంగా చెప్తున్నాడు తన తండ్రి బోధను, తల్లి బోధను మీరు ఆదరించాలి. అంతేకాకుండా 10 ఆజ్ఞలను మనం పరిశీలించినట్లయితే ప్రభువే స్వయంగా చెప్తున్నాడు తన తల్లిదండ్రులను మనం అందరము కూడా ప్రేమించాలి, ఆదరించాలి అనేటువంటి విషయాన్ని. మరి మరి తల్లి జీవితంలో అనుభవించిన కష్టాలను మనము ధ్యానించబోయే ముందు నీ యొక్క తల్లి ప్రేమ ఎలా ఉంటుందో, తల్లి ప్రేమ ఎలా ఉంటుందో మనం ధ్యానించాం. మరి
సాధారణంగా మనం అంటూ ఉంటాము, మగవారు వారి యొక్క జీవితంలో కష్టాలు వచ్చినప్పుడు, బాధలు వచ్చినప్పుడు ఏడవరు అని. కేవలం కష్టాలు బాధలు వచ్చినప్పుడు స్త్రీలు మాత్రమే ఏడుస్తూ ఉంటారు మనం గమనించే విషయము. కానీ ప్రేమైన సహోదరి సహోదరుడా, మగవారు కూడా తన సొంత తల్లి ఎప్పుడైతే కన్నీటితో ఉన్నప్పుడు, తను స్వయంగా కన్నీటితో ఉండేటటువంటి పరిస్థితిని గమనించినప్పుడు ఎలాంటి వ్యక్తి అయినా తను కన్నీరు కార్చవలసినటువంటి పరిస్థితి వస్తుంది. ఎందుకంటే ఏ యొక్క వ్యక్తి కూడా ఎన్ని కష్టాలు వచ్చినా ఎన్ని బాధలు వచ్చినా బయట జనాలు కనిపించకూడదని ఎంత తట్టుకోనగలిగే శక్తి ఉన్నప్పటికీ తన తల్లి కన్నీటితో ఉన్నప్పుడు ఏ వ్యక్తి అయినా సరే కన్నీటిని కారుస్తాడు. అనగా తల్లి యొక్క ప్రేమ ఆవేదన ఆ యొక్క తల్లికి ఆ యొక్క బిడ్డకు హృదయాంతరంగంలో ఉన్నటువంటి భాషన అది మన యొక్క జీవితంలో మనకు అర్థమవుతుంది మనం పరిశీలించినట్లయితే. మరి జీసస్ యేసు ప్రభు అనుభవించిన కష్టాలను మనం ధ్యానిస్తున్నాం. మరి మన యొక్క స్త్రీ సభ ఏం చెప్తుంది? సత్యోపదేశ సంక్షేమంలో శ్రీ సభ CCC 964 ఆ యొక్క నెంబర్లో మనకు స్త్రీ సభ ఏం నేర్పిస్తుంది అంటే, దిస్ యూనియన్ ఆఫ్ మదర్ విత్ సన్ ఇన్ ద వర్క్ ఆఫ్ సాల్వేషన్ ఇస్ మేడ్ మేనిఫెస్ట్ ఫ్రమ్ ద టైమ్ ఆఫ్ క్రైస్ట్ వర్జినల్ కన్సెప్షన్ అప్ టు హిస్ డెత్. అనగా మరియ తల్లి తన యొక్క గర్భంలో యేసు ప్రభును పొందుకున్నప్పటి నుంచి తను చనిపోయేట వరకు మరియ తల్లి యేసు ప్రభు యొక్క జీవితంలో అనుభవించినటువంటి ప్రతి ఒక్క కష్టములోను బాధలోను ఆమె కూడా పాలు పంచుకుంది. యేసు ప్రభు ఎలాగైతే మనకు రక్షణ తీసుకురావడానికి ఒక రక్షణ మార్గం అయినటువంటి సిలో మార్గాన్ని మనకు చూపించాడో, మరియ తల్లి కూడా ఆ యొక్క రక్షణ మార్గంలో తన యొక్క బాధను తను పొందుకొని ఉంది. యేసుక్రీస్తు అనుభవించినటువంటి కష్టములో ఆమె కూడా పాలు పంచుకొని ఉంది అనేటువంటి విషయాన్ని మనం ధ్యానించబోతున్నాము. మరి ఫ్రాన్సిస్ పోపు గారు దోము శాంక్తి మాతే అనేటువంటి ఒక చర్చిలో తన ప్రసంగాన్ని చెప్తూ మరియ తల్లి గురించి బోధిస్తూ ఇలా చెప్తున్నాడు. సాధారణంగా యేసు ప్రభు శిలువను మోస్తున్నటువంటి సమయంలో చూసినటువంటి జనాలు మరియ తల్లిని చూసి ఏమనుకొని ఉంటారు, ఏమని భావించి ఉంటారు అంటే రెండు విధాలుగా భావించి ఉంటారు. ఒకటి, అరే ఒక తల్లి ఎదురుగా ఒక కుమారుడు ఇలాంటి బాధను అనుభవిస్తున్నాడే, ఆ స్త్రీకి ఎందుకు ఇంత కష్టం వచ్చింది అని అనుకుని ఉండవచ్చు. మరి కొంతమంది ఎలా అనుకుని ఉండవచ్చు అంటే, ఈమె యేసు ప్రభుకు సరైన మార్గం చూపించి ఉండినట్లయితే ఈ యొక్క వ్యక్తికి ఆ యొక్క కుమారుడికి ఇలాంటి పరిస్థితి ఉండి ఉండకపోవచ్చు, ఇలాంటి పరిస్థితి రాకపోవచ్చు అని రెండు విధాలుగా మరియ తల్లిని మనం సంబోధించవచ్చు. ఒకటి, తన యొక్క తల్లి ప్రేమ బాధపడుతున్న విషయము. రెండవదిగా, తను మంచి వ్యక్తి ఉండినట్లయితే ఎందుకు ఈ కుమారుడు ఇలాంటి కష్టాన్ని అనుభవించవలసి ఉంది అనేటువంటి విషయాన్ని మన ఫ్రాన్సిస్ పోపు గారు తన యొక్క ప్రసంగంలో చెప్పి ఉన్నారు. మరి మరియ తల్లి యొక్క జీవిత విషయాన్ని, కష్టాలను, బాధలను మనం ధ్యానించినట్లయితే, మనము తన యొక్క జీవిత శైలిని, జీవితాన్ని పరిశీలించినట్లయితే ఏడు విషయాలు, మామూలుగా మనం ఇంగ్లీష్లో అంటున్నాం 7 sorrows of Mother Mary 7 sorrows. ఆ 7 అనేటువంటి నెంబర్ మనకందరికీ కూడా తెలుసు. దేవుడు ఈ యొక్క సృష్టిని ఎన్ని రోజుల్లో పూర్తి గావించాడు అంటే 7 రోజులు. 7 అనేది ఒక సంపూర్ణమైనటువంటి నెంబర్, ఒక పూర్తి గావించబడినటువంటి ఒక నెంబర్. మరి మరియ తల్లి జీవితంలో మరియ తల్లి 7 సంఘటనల్లో 7 విషయాలలో ఎలా తను బాధను అనుభవించింది అనేటువంటి విషయాన్ని మనము ఈరోజు ధ్యానించబోతున్నాం. పాయింట్ నెంబర్ 1, మొట్టమొదటిగా సిమియోను ప్రవక్త చెప్పినటువంటి విషయము. ఎప్పుడైతే యేసుప్రభు పుట్టిన తర్వాత 40 రోజుల తర్వాత వారి యొక్క ఆచరణ ప్రకారం ఆ యొక్క బాలయేసును సమర్పించడానికి దేవాలయానికి వెళ్ళి ఉండగా అక్కడ
సిమియోను ప్రవక్త చెప్పినటువంటి మాటలను మనమందరం కూడా ధ్యానించాలి. అది ఏమిటంటే లూకా సువార్త 2:34-35 పరిశీలిస్తే మనకు అర్థమవుతుంది. లూకా సువార్త 2:34-35. సిమియోను వారిని ఆశీర్వదించి ఆ బిడ్డ తల్లి మరియమ్మతో ఇట్లనెను, ఇదిగో ఈ బాలుడు ఇజ్రాయేలులో అనేకుల పతనమునకు ఉద్ధరింపునకు కారకుడగును. ఇతడు వివాదస్పందమైన గుర్తుగా నియమింపబడి ఉన్నాడు. అనేకులు మనోగత భావమును బయలుపరచును. ఒక ఖడ్గము నీ హృదయమును దూసుకుని పోవునన్నది. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. సహోదరి సహోదరుడా, ఒక ఆనందకరమైనటువంటి విషయంలో, ఒక సంతోషకరమైనటువంటి విషయంలో తను పుట్టినటువంటి తన బిడ్డను దేవాలయంలో కానుకగా సమర్పించడానికి వెళ్తున్నటువంటి పరిస్థితిలో ఆ యొక్క బాలయేసును చూచినటువంటి ఆ యొక్క సిమియోను ప్రవక్త చెప్పిన మాటలను వింటే మరి తల్లి యొక్క హృదయము ఎంత బాధగా, ఎంత బాధను అనుభవించి ఉంటుందో మనం ఒక్కసారి పరిశీలించాలి. ఆ యొక్క మాటలు ఎలాంటివంటే, నీ యొక్క హృదయంలో ఒక ఖడ్గము దూసుకొని పోతుంది. ఆ యొక్క ఖడ్గానికి ఉన్నటువంటి రహస్యం ఏంది? ఎందుకు మరియ తల్లికి ఆ యొక్క హృదయంలో ఖడ్గం దూసుకొని పోవాలి అనగా, ప్రేమైన సహోదరి సహోదరుడా, మరియ తల్లి యొక్క జీవితంలో ఆమె అనుభవించబోతున్నటువంటి విషయాలను సిమియోను ప్రవక్త ఆమెకు తెలియపరుస్తున్నాడు. సాధారణంగా మనకందరికీ కూడా తెలుసు, మన యొక్క పిల్లల యొక్క భవిష్యత్తును ఎవరైనా మంచిగా చెప్పినట్లయితే మనము అంటూ ఉంటాం, నా యొక్క కుమారుడు ఇంత గొప్ప వ్యక్తి అవుతాడు, నా యొక్క కుమార్తె ఇలాంటి వ్యక్తి అవుతాడు అని మనం అందరం కూడా సంబోధిస్తూ ఉంటాము. మరి మరియ తల్లికి ఆ యొక్క గాబ్రియల్ దూత చెప్పినటువంటి మాటలను, ఇక్కడ మరియ తల్లికి సిమియోను ప్రవక్త చెప్పినటువంటి మాటలను మనము పరిశీలిస్తే దానిలో ఉన్నటువంటి లోతైనటువంటి అర్థాన్ని మనము అర్థం చేసుకోగలుగుతాము. లూకా సువార్త 1:31-33 మనం వింటే మనకు అర్థం చేసుకోవచ్చు. ఇదిగో నీవు గర్భము ధరించి కుమారుని కనెదవు, ఆ శిశువునకు యేసు అని పేరు పెట్టము. ఆయన మహనీయుడై మహోన్నతుని కుమారుడని పిలువబడును. ప్రభువగు దేవుడు తండ్రి అయిన దావీదు సింహాసనమును ఆయనకిచ్చును. ఆయన సర్వదా యాకోబు వంశీయులను పరిపాలించును. ఆయన రాజ్యమునకు అంతం ఉండదు అనెను. ఇక్కడ గాబ్రియల్ దూత స్వయంగా మరియతల్లికి చెప్తున్నటువంటి మాటలు ఏమిటంటే, నీ యొక్క కుమారుడు ఎలా ఉండబోతున్నా అంటే అతను మహోన్నతుని యొక్క కుమారుడు, యూదులకు సర్వదా పరిపాలన చేసేటువంటి వ్యక్తి. తన యొక్క జీవితం ఎలా ఉండబోతుంది అంటే తను మహోన్నతుని కుమారుడు, అతను గొప్ప వ్యక్తిగా పిలువబడతాడు, ఇమ్మానువేలుగా పిలువబడతాడు, రక్షకుడుగా పిలువబడతాడు, యేసుగా పిలువబడతాడు. అతని యొక్క జీవితం ఎలా ఉండబోతుంది అంటే అతను ఒక గొప్ప వ్యక్తి అని కేవలం దేవదూత స్వయంగా మరితలికి చెప్తుంది. మరి అదే వ్యక్తి గురించి, అదే యేసుని గురించి, అదే రక్షకుడి గురించి ఎప్పుడైతే మరి తల్లి తీసుకుని వెళ్ళిందో దేవాలయానికి సిమియోను ప్రవక్త చెప్పేటటువంటి మాటలు మనం గమనిస్తే మరి తల్లి యొక్క హృదయము ఎంతగా బాధపడి ఉంటుందో మనం తెలుసుకోవచ్చు. ఏ వ్యక్తి అయితే మహోన్నతుని కుమారుడుగా పిలువబడతాడో, ఏ వ్యక్తి అయితే సర్వోత్తమ శక్తిని పొందుకొని ఉంటాడో అదే వ్యక్తి సిమియోను యొక్క మాటల్లో ఎలా ఉన్నాయంటే, ఈ యొక్క వ్యక్తి ఒక వివాదకమైనటువంటి గుర్తుగా నిలిచిపోతాడు. ఈ యొక్క వ్యక్తి ద్వారా యూదులలో ఎన్నో సమస్యలు రాబోతున్నాయి. ఈ యొక్క వ్యక్తి ద్వారా సమాజం అంతా కూడా విచిత్రమైనటువంటి సంఘటనలను ఎదుర్కొనబోతుంది. మరి తల్లి ఒక్కసారి ఊహించండి, ఎప్పుడైతే దేవదూత చెప్పి ఉంటుందో ఎంత సంతోషం అనుభవించి ఉంటుందో. దేవదూత యొక్క మాటలు, సిమియోను యొక్క ప్రవక్త మాటలు మనం పోలిక చేసి చూస్తే ఇక్కడ సర్వోన్నతుని శక్తి, మహోన్నతులను పిలువబడే కుమారుడు నీ యొక్క కడుపున పుడతాడు అని చెప్పి ఉన్నాడు దేవదూత. అదేవిధముగా సిమియోను ప్రవక్త అదే బాలయేసును దేవాలయం తీసుకుని వచ్చినప్పుడు సిమియోను ప్రవక్త చెప్తున్నాడు, ఈ యొక్క వ్యక్తి వివాదాస్పదమైనటువంటి ఒక గుర్తుగా నిలిచిపోతాడు సమాజంలో.
ఈ యొక్క వ్యక్తి ద్వారా నీ యొక్క హృదయంలో ఒక ఖడ్గము దూసుకొని పోతుంది అని చెప్పినప్పుడు మరియ తల్లి తన సొంత కడుపులో తను మోసి 9 నెలలు ఆ యొక్క బిడ్డను ఎంతో ప్రేమగా ప్రేమిస్తున్నటువంటి మరియ తల్లి ఆ యొక్క మాటలు విన్నప్పుడు ఎంత బాధను అనుభవించుంటుందో మనం ఒక్కసారి ఆలోచించాలి. మీకందరికీ కూడా ఒక ఉదాహరణ తీసుకొని రాబోతున్నాను. థామస్ అల్వా ఎడిసన్, మనకు విద్యుత్ కనిపెట్టిన వ్యక్తి, బల్బును తీసుకొని వచ్చినటువంటి వ్యక్తి. ఆ యొక్క వ్యక్తి తన బాల్యంలో ఉన్నప్పుడు తన యొక్క టీచర్ ఒక చిన్న పేపర్ను తనతో తన యొక్క తల్లికి పంపించింది. ఆ యొక్క థామస్ అల్వా ఎడిసన్ ఆ యొక్క పేపర్ను తీసుకుని వెళ్ళి తన యొక్క తల్లికి ఇవ్వడం జరిగింది. ఆ యొక్క పేపర్ ఆమె ఓపెన్ చేసి చదువుతూ ఉండగా ఆమె యొక్క కన్నీళ్ళు ఇలా పారుతూ ఉన్నాయి, అనగా ఆమె ఏడుస్తూ ఉన్నది. అది చూసినటువంటి థామస్ అల్వా ఎడిసన్ అడిగారు, అమ్మ ఎందుకు ఏడుస్తున్నావు, ఏమైంది అని చెప్పినప్పుడు ఆ యొక్క తల్లి ఏం చెప్పిందంటే, మీ యొక్క టీచర్ ఏం చెప్తుందంటే, నువ్వు చాలా జ్ఞానవంతుడివి, నువ్వు చాలా శక్తివంతుడివి, నీకు ఆ స్కూల్లో పాఠాలు చెప్పేటటువంటి ఉపాధ్యాయులు లేరు, వారికి కూడా నీకున్నటువంటి జ్ఞానం లేదు అని తను సంబోధించి చెప్పి ఆ యొక్క వ్యక్తిని తన బిడ్డను పంపించి వేసింది. కొన్ని సంవత్సరాల తర్వాత థామస్ అల్వా ఎడిసన్ అమ్మగారు చనిపోయిన తర్వాత అతను గొప్ప శాస్త్రవేత్త అయిన తర్వాత ఒకసారి ఆ యొక్క పేపర్ను ఓపెన్ చేసి చదవడం జరిగింది. ఆ యొక్క పేపర్లో ఏం రాసి ఉంది అంటే, నీ యొక్క కుమారుడు ఒక మూర్ఖుడు. నీ యొక్క ఒక కుమారుడు అతను ఎలాంటి వ్యక్తి అంటే, మానసికమైనటువంటి రోగము కలిగినటువంటి వ్యక్తి, అతనికి ఎలాంటి జ్ఞానము లేదు, అతనికి మా యొక్క స్కూల్లో ఎలాంటి స్థలము లేదు, మేము ఎలా పాఠాలు చెప్పలేము, అందుకనే అతని స్కూల్ నుంచి తీసివేయండి అని రాసినటువంటి టీచర్ యొక్క లెటర్. అది చదివిన వెంటనే ఎన్నో గంటలు అతను ఏడ్చాడు, బాధపడ్డాడు. ఒక తల్లి తన యొక్క కుమారుని గురించి ఎప్పుడైతే చెడు మాటలు విన్నప్పుడు తను భరించలేదు, ఎప్పుడైతే తను ప్రేమించినటువంటి తన బిడ్డ గురించి వేరే వ్యక్తులు చెడుగా మాట్లాడినప్పుడు భరించలేరు, ఎలాంటి వ్యక్తి అయినా కావచ్చు, తన యొక్క కుమారుడు ఒక మూర్ఖుడు కావచ్చు, తన యొక్క కుమారుడు ఒక పాపాత్ముడు కావచ్చు, తన యొక్క కుమారుడు ఎలాంటి వ్యక్తి అయినా కావచ్చు, ఇతరులు తన గురించి తన తల్లితో స్వయంగా చెప్పినప్పుడు ఆ యొక్క తల్లి యొక్క హృదయము ఆవేదనతో నిండి ఉంటుంది, బాధతో నిండి ఉంటుంది, భరించలేనటువంటి బాధను ఆమె అనుభవిస్తుంది. అదే బాధను ఇక్కడ మరియ తల్లి అనుభవిస్తుంది. ఆ రోజు దేవదూత చెప్పినప్పుడు ఎంత సంతోషాన్ని ఆమె అనుభవించి ఉంటుందో అదే మరియ తల్లి సిమియన్ యొక్క ప్రవక్త మాటలు విన్నప్పుడు అంతగానే బాధపడి ఉంటుంది. ఎందుకంటే తనకు తెలుసు తన యొక్క హృదయంలో ఒక ఖడ్గము దూసుకొని పోతున్నది అని అనేటువంటి విషయము. మరి రెండవదిగా, యేసుప్రభు పుట్టిన తర్వాత హెరోదు రాజు తన రాజ్యంలో ఉన్నటువంటి పిల్లలందరినీ కూడా చంపివేయాలన్నప్పుడు ఈజిప్ట్ దేశానికి పారిపోవడం. రెండవ విషయం, ఈజిప్ట్ దేశానికి పారిపోవడం. వారి యొక్క పరిస్థితి ఎలా ఉంది అంటే, యోసేపుకు దేవదూత కలలో కనిపించింది. ఎప్పుడు కనిపించింది అంటే, రాత్రి కనిపించింది. మామూలుగా మనం అందరం కూడా రాత్రి నిద్రపోయేటప్పుడు కలలు కంటూ ఉంటాం. కానీ ఆ యొక్క దేవదూత కలలో కనిపించి చెప్పిన తర్వాత వాళ్ళు అదే రాత్రి వాళ్ళు అక్కడి నుంచి వెళ్ళిపోవడం మనం గమనిస్తున్నాం. మత్తయి సువార్త 2:13-14 మనం గమనిస్తే మనకు ఈ విషయం అర్థమవుతుంది. వారు వెళ్ళిన పిదప ప్రభు దూత యోసేపునికి కలలో కనిపించి, శిశువును చంపుటకు హేరోదు వెతుకబోచున్నాడు, కావున నువ్వు లేచి బిడ్డను తల్లిని తీసుకుని ఐగుప్తునికి పారిపోయి నేను చెప్పు వరకు అచ్చటనే యుండుము అని ఆదేశించెను. అంతటి యోసేపు లేచి ఆ బిడ్డను తల్లిని తీసుకుని ఆ రాత్రి అందు ఐగుప్తునికి వెళ్ళెను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, హల్లెలూయా. మనమందరం కూడా గమనించాము, యోసేపుకు రాత్రి వేళ కలలో దేవదూత కనిపించి చెప్తుంది, నువ్వు నీ బిడ్డను నీ భార్యను తీసుకుని ఈజిప్ట్ దేశానికి వెళ్ళిపో అని చెప్పినప్పుడు
వాక్యం చెప్తుంది అదే రాత్రి వాళ్ళు వెళ్ళిపోవడం జరిగింది. అనగా వాళ్ళు ఒక్క నిమిషము కూడా వాళ్ళు అక్కడ వెయిట్ చేయలేదు. ఎందుకంటే ఒకసారి గమనించాలి, రాత్రి వేళ పడుకున్నటువంటి పరిస్థితుల్లో, చల్లగా నిద్రపోతున్నటువంటి పరిస్థితుల్లో ఆ యొక్క విషాదకరమైనటువంటి విషయాన్ని విన్న వెంటనే వారిద్దరూ కూడా బాలయేసును తీసుకుని అక్కడి నుంచి వెళ్ళిపోవడం జరుగుతుంది. అలా అప్పటి సమయంలో, ఇప్పుడంటే మనకందరికీ కూడా తెలుసు, బస్సెస్ ఉన్నాయి, ట్రైన్స్ ఉన్నాయి, ప్రైవేట్ వెహికల్స్ ఉన్నాయి, ఏరోప్లేన్స్ ఉన్నాయి, ఎక్కడికైనా వెళ్ళచ్చు రావచ్చు. అప్పటి పరిస్థితుల్లో అలాంటి వాహన సదుపాయాలు ఏవి కూడా లేదు. వారికి ఉన్నటువంటి సదుపాయాలతోనే, వారికి ఉన్నటువంటి వస్తువులను తీసుకొని, యేసు ప్రభుని తీసుకొని ఆ రాత్రికే వాళ్ళు వెళ్ళిపోవడంలో మరే తల్లి ఒక తల్లిగా ఎంత ఆవేదనను భరించి ఉంటుందో మనము గమనించాలి. ప్రియ సహోదరి సహోదరుడా, సాధారణంగా మనం అంటూ ఉంటాము, అనడమే కాదు మనకందరికీ కూడా తెలుసు, ఒక చిన్న బిడ్డ ఏడుస్తూ ఉన్నప్పుడు పిల్లలకు కానీ లేదా కుటుంబంలో ఇతర సభ్యులకు కానీ ఆ యొక్క చిన్నారి బిడ్డ ఎందుకు ఏడుస్తుందో అర్థం కాకపోవచ్చు. కానీ ఒక తల్లికి తెలుసు, ఒక చిన్న బిడ్డ ఏడుస్తున్నప్పుడు ఆ యొక్క బిడ్డ ఆకలితో ఏడుస్తుందా, లేదా ఇతరత్రమైనటువంటి సమస్యతో ఏడుస్తుందా, నిద్ర లేక ఏడుస్తుందా, పాల కోసం ఏడుస్తుందా అని ఒక తల్లికి మాత్రమే ఆ యొక్క విషయం అర్థమవుతుంది. ఒక తండ్రికి కూడా అర్థం కాకపోవచ్చు. ఎందుకంటే ఆ యొక్క తల్లికి ఆ యొక్క బిడ్డకు ఉన్నటువంటి సంబంధం, ఆ యొక్క తల్లికి తెలుసు ఆ యొక్క చిన్నారి బిడ్డ ఏడవడానికి కారణం ఏమై ఉంటుందో అని ముందుగానే గ్రహించి ఆ యొక్క అవసరాన్ని బట్టి ఆ యొక్క చిన్నారి బిడ్డను ఓదార్చగలుగుతుంది ఒక తల్లి. మరి ఇలాంటి పరిస్థితుల్లో, రాత్రివేళ నిద్రపోతున్నటువంటి పరిస్థితుల్లో ఆ యొక్క బిడ్డను ఆ యొక్క తల్లి ఎలా రక్షించాలి, ఎలా సంరక్షించాలి, అది కూడా ఆ యొక్క మరణం ఎలా ఉండబోతుంది అంటే, హేరోదరాజు ఇచ్చినటువంటి ఆజ్ఞ ఏమిటంటే, ఎవరైనా సరే చిన్నపిల్లలు ఉన్నప్పటికీ ఆ యొక్క పిల్లలందరినీ కూడా, మగబిడ్డలందరినీ కూడా చంపివేయాలని ఆజ్ఞ ఇవ్వడం జరిగింది. ఒకసారి ఊహించండి, ఒక తల్లి ఆ యొక్క వార్తను వింటే ఆమె యొక్క హృదయ వేదన ఎలా ఉంటుందో మనం ఒకసారి ఆలోచించాలి. అనగా కేవలం హేరోదరాజు ఆజ్ఞ ఇవ్వడం కాదు, ఆ యొక్క ఆజ్ఞలో ఉన్నటువంటి రహస్యం ఏమిటంటే, ప్రతి ఒక్క తల్లి కూడా తన యొక్క బిడ్డ యొక్క మరణాన్ని తన కళ్ళ ఎదురుగా చూడాలి. ఎలాంటి అనుభవం లేదు, ఈ లోకాన్ని చూడలేదు, ఈ లోకంలో ఎలాంటి అనుభవం కూడా లేదు. అలాంటి ఏ పాపం చేయనటువంటి, ఏ తప్పు చేయనటువంటి చిన్నారి బిడ్డైనటువంటి బాలయేసు మరణం ఎలా ఉండబోతుందో ఆ యొక్క తల్లికి తెలుసు ఆ యొక్క ఆవేదన. ఆ యొక్క తల్లికి తెలుసు ఆ యొక్క చిన్నారి బిడ్డ యొక్క జీవితం ఎలా ఉండబోతుందో. కాబట్టి ఆ యొక్క తల్లి తన యొక్క చిన్నారి బిడ్డను ఎత్తుకొని తీసుకొని వెళ్ళడం మనము గ్రహిస్తున్నాము. అందుకనే మనం అంటూ ఉంటాము, ఆ యొక్క తల్లి మన జీవితంలో కూడా, మన యొక్క తల్లి కూడా ఎలా ఉంటుంది అంటే, తన యొక్క జీవితాన్ని పూర్తిగా త్యాగం చేస్తుంది, తన యొక్క సమయాన్ని త్యాగం చేస్తుంది, తన యొక్క ఆహారాన్ని త్యాగం చేస్తుంది, తన యొక్క నిద్రను కూడా త్యాగం చేస్తుంది. ఆ యొక్క బిడ్డకు ఏ ఏ సదుపాయాలు కావాలి, ఏ ఏర్పాటు కావాలి, ఆమెకు ఎలాంటి సదుపాయం లేకపోయినా తన యొక్క బిడ్డ మంచిగా ఉంటే చాలు అని ప్రతి తల్లి కూడా కోరుకుంటుంది. ప్రేమైన సహోదరి సహోదరుడా, మరి అలాంటి సందర్భంలో ఈజిప్టుకు ఆ దేవదూత వెళ్ళిపోవాలని చెప్పినప్పుడు ఆ యొక్క తల్లి ఆవేదన ఎంత ఉంటుందో మనము పరిశీలించాలి, ధ్యానించాలి. మరి మూడవదిగా, యేసు దేవాలయంలో తప్పిపోవడం. లూకా సువార్త 2:43-45 వచనాలను మనం చదివితే మనకు ఆ యొక్క విషయం అర్థమవుతుంది. పండుగ దినములు ముగిసిన పిదప వారు తిరిగి ప్రయాణమైరి, కాని బాలయేసు యెరూషలేములో ఉండిపోయిను, తల్లిదండ్రులు అది ఎరుగురైరి. యేసు యాత్రికుల సమూహములో ఉండునని భావించి ఒకనాటి ప్రయాణం కొనసాగించిరి. అప్పుడు వారు తమ బంధువులలోనూ పరిచితులలోని బాలుని వెతికినారంభించిరి. వెతికి వేసారి ఆయన కొరకై వారు యెరూషలేమునకు తిరిగి వచ్చిరి. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, హల్లెలూయా. ప్రియమైన సహోదరి సహోదరుడా, మూడవ అంశముగా మనం పరిశీలిస్తున్నాము, అదేమిటంటే యేసు ప్రభు దేవాలయంలో తప్పిపోవడం. తన తల్లి తండ్రితో పాటు కలిసి యెరూషలేముకు పండుగకు వెళ్ళి ఉండగా
ఆయొక్క పండుగ తర్వాత మరుసటి రోజు యేసు ప్రభు పిల్లలతో లేకపోవడం తన యొక్క తల్లిదండ్రులతో లేకపోవడం గ్రహించినటువంటి మరియ తల్లి యొక్క ఆవేదన ఎలా ఉంటుందో గ్రహించాలి. ఉదాహరణ గమనించండి, నువ్వు నేను తప్పిపోతే మన యొక్క తల్లి ఎంత ఆవేదన పడుతుందో. అంతేకాదు, ఆ యొక్క తల్లి నిత్యము కూడా మన యొక్క ప్రయాణాన్ని మొదలుపెట్టినప్పుడు, మనం ఎక్కడికైనా ప్రయాణం మొదలుపెట్టినప్పుడు, లేదా ఒక ప్రదేశం నుంచి వేరే ప్రదేశానికి వెళ్ళేటప్పుడు, లేదా మన ఇంటి నుంచి మనం వేరే ప్రదేశానికి వెళ్ళేటప్పుడు, ఆ యొక్క తల్లి యొక్క ఆవేదన మనకు అందరికీ కూడా తెలుసు. నిత్యము కూడా తన యొక్క బిడ్డ, నా యొక్క బిడ్డ సురక్షితంగా చేరుకుంటాడా లేదా, నా యొక్క బిడ్డ సురక్షితంగా చేరుకుంటే చాలు. అంతేకాదు, నా యొక్క బిడ్డ వెళ్ళబోయేటువంటి పరిస్థితుల్లో, వెళ్ళబోయేటటువంటి ప్రదేశంలో అతనికి కావలసినటువంటి ప్రతి ఒక్క సదుపాయం ఉందా, అతనికి ఎలాంటి బాధ కష్టము రాదా అని తన తల్లి ఎప్పుడు కూడా ఆలోచిస్తుంటుంది. మరి మరే తల్లి యేసు ప్రభుని సడన్గా తన మధ్య, వారి మధ్య లేకపోవడం గ్రహించి ఉన్నప్పుడు ఆ యొక్క ఆవేదన ఎలా ఉంటుంది? ఎక్కడ ఉన్నాడు, ఎక్కడికి వెళ్ళాడు అని ఆ యొక్క మరే తల్లి ఎంత ఆవేదన గ్రహించుంటుందో. ఇక్కడ కేవలం ఒక స్త్రీగా, ఒక తల్లిగా యేసు ప్రభు తప్పిపోవడం గ్రహించి ఎంత బాధపడి ఉంటుందో కాదు. దేవుడు ఇచ్చినటువంటి ఆజ్ఞను దేవదూత తన యొక్క సొంత మాటలతో, ఇతను మహోన్నతుని కుమారుడు, అంత గొప్ప వ్యక్తిని మరే తల్లికి నువ్వు ఒక తల్లిగా చూసుకోవాలి, నువ్వు ఒక తల్లిగా బాధ్యతను వహించాలి అని దేవుడు అప్పగించినప్పుడు, దేవుడే నిర్ణయించి ఇచ్చినటువంటి బాధ్యతను మరే తల్లి ఒక్కసారి మనం గ్రహించాలి. ఆ యొక్క ప్రభువు లేనప్పుడు, ఆ యొక్క బాలయేసు తన మధ్య కనిపించినప్పుడు ఎంత ఆవేదన భరించి ఉంటుందో, ఆమె యొక్క హృదయం అంతా కూడా ఆవేదన నిండిపోయి ఉంటుంది. కారణం, దేవుడిచ్చినటువంటి ఆ యొక్క బిడ్డ నేను ఒకవేళ మిస్ అయిపోతే, నా నుంచి దూరం అయిపోతే ఎలా ఉంటుంది అని ఆ యొక్క వేదన మనమందరం కూడా గ్రహించాలి. ఎందుకంటే అతను సాధారణమైనటువంటి బాలుడు కాదు, ఈ లోకంలో లోకానికి రక్షణ తీసుకొచ్చినటువంటి లోకరక్షకుడు, అది కూడా దేవుడే స్వయంగా నిర్ణయించి ఇచ్చినటువంటి ఆజ్ఞను ఆమె ఒకవేళ ఆ యొక్క బాలయేసును మిస్ చేసుకున్నట్లయితే ఎలా ఉంటుంది అని మనం ఒకసారి గ్రహించాలి. అందుకనే ఆ యొక్క తల్లి యొక్క ఆవేదన బాధను గమనించి ఆమె అదే సమయంలోనే వెనక్కి తిరిగి వెళ్ళి ఆ తర్వాత బాలయేసును పొందుకుని సంతోషాన్ని వ్యక్తపరుస్తుంది. మరి నాలుగవ అంశముగా, మరి తల్లి ఎక్కడ బాధను అనుభవించింది అంటే, లూకా సువార్త 23:27 యేసు ప్రభు తన శిలువను మోస్తూ వెళ్తుండగా మరియ తల్లి తనను సందర్శించడం, తనను చూడడం, తనను కలవడం. గొప్ప జనసమూహము ఆయనను వెంబడించిరి. అందుకొందరు స్త్రీలు ఆయన కొరకై రొమ్ములు బాదుకునుచు విలపించుచుండిరి. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, హల్లెలూయా. ప్రియమైన సహోదరి సహోదరుడా, ఇక్కడ యేసు ప్రభు శిలువను మోస్తూ వెళ్తూ ఉన్నాడు. సిలువను మోస్తూ వెళ్తూ ఉండడం అంటే అతను ఏదో సంతోషకరమైన విషయం కాదు, మనకందరికీ కూడా తెలుసు. ఆ సంఘటన, ఆ యొక్క పరిస్థితిని మనం ఒక్కసారి ఊహించుకుంటే, తన యొక్క శరీరము గాయములతో నింపబడి ఉంది. సిలువను మోసే ముందే వాళ్ళందరికీ కూడా బట్టలు, అతన్ని విచిత్రమైనటువంటి వస్తువులతో అతన్ని కొట్టడం జరిగింది, ఉమ్మి వేయడం జరిగింది, తల మీద ముళ్ళ కిరీటం పెట్టడం జరిగింది. మరి ఎన్నో రకాలుగా హింసించడం జరిగింది. ఆ యొక్క హింసను పొందుకున్నటువంటి యేసు ప్రభు అవన్నీ కాకుండా వాటితో పాటు సిలువను మోస్తూ వెళ్తూ ఉన్నాడు, భారాన్ని మోస్తూ వెళ్తూ ఉన్నాడు, మన యొక్క పాపపు జీవితాన్ని మోస్తూ వెళ్తున్నప్పుడు మరియ తల్లి తనకు ఎదురుగా రావడం. అక్కడ ఉన్నటువంటి స్త్రీలందరూ కూడా ఎలా ఏడుస్తున్నారంటే, రొమ్ములు బాదుకుంటూ ఏడుస్తున్నారు. అనగా వారి యొక్క ఆవేదన కేవలం తన యొక్క కన్నీటితో కాదు, వారి యొక్క ఆవేదన అంటే హృదయంతో సంబంధించిన ఆవేదన, హృదయంలో తెలియనటువంటి ఆవేదన, హృదయాన్ని ఎవరో పిండి వేస్తున్నట్టు ఉన్నటువంటి బాధ. అందుకనే మనం సాధారణ ఎవరైనా అడిగితే నీకు ఎలాంటి బాధ అనిపిస్తుంది అంటే, వాళ్ళు తన యొక్క భావాలతో వ్యక్తపరచలేరు. నేను నా మాటల్లో చెప్పలేకపోతున్నాను ఆ యొక్క ఆవేదన అని వాళ్ళు కుమిలిపోతూ ఉంటారు. ఒక్కసారి గమనించండి, ఒక తల్లి తన యొక్క సొంత కుమారుడు
అలాంటి బాధను అనుభవిస్తున్నప్పుడు, కష్టాన్ని అనుభవిస్తున్నప్పుడు, ఇతర వ్యక్తులందరికీ కూడా చూస్తున్నప్పుడు, తన యొక్క శరీరం అంతా గాయములతో నింపబడి ఉన్నప్పుడు తన యొక్క తల్లి ఆవేదన ఎలా ఉంటుందో ఒకసారి గ్రహించాలి. తన యొక్క హృదయము ఎలా ఉంటుందో గ్రహించాలి. తన యొక్క కళ్ళు మాత్రమే కాదు, తన యొక్క హృదయము కూడా కన్నీటితో నిండి ఉంటుంది. ఎందుకంటే అక్కడ కలుస్తున్నటువంటి వ్యక్తులు కేవలం వారి యొక్క శరీరాలు మాత్రం కాదు, వారి యొక్క హృదయాలు కలయిక, వారి యొక్క హృదయాల కలయిక అనగా తన బిడ్డ యొక్క హృదయపు ఆవేదనను అర్థం చేసుకున్నటువంటి ఒక తల్లి యొక్క హృదయపు ఆవేదన ఎలా ఉంటుందో ప్రేమైన సహోదరి సహోదర మనం ధ్యానించాలి. మనం ఒక్కసారి ఊహించుకుంటే చాలు, మనకు అర్థమవుతుంది. ప్రతి ఒక్క తల్లి కూడా వారి యొక్క జీవితాలను వాళ్ళు త్యాగం చేసుకుని తన బిడ్డ కోసం ఇస్తున్నప్పుడు అదే బిడ్డ తను గాయాలతో సిలువను మోస్తూ వస్తూ ఉండగా ఆ యొక్క తల్లి ఎదురుపడి ఉన్నప్పుడు ఆమె అనుభవించినటువంటి బాధ ఎలా ఉంటుందో మనం ఒక్కసారి గ్రహించాలి. అంతేకాకుండా వారి యొక్క హృదయము బాధతో కన్నీటితో నిండి ఉండడమే కాకుండా ఆ యొక్క సిలువను మోస్తున్నటువంటి ప్రభు తన తల్లిని చూసి ఓదార్పును తెచ్చుకొని, తన తల్లిని చూసి తను ఒక శక్తిని పొందుకొని ముందుకు సాగడం గమనించవచ్చు. అంతేకాకుండా తన యొక్క బిడ్డను సిలువ మోస్తున్నప్పుడు చూసినటువంటి మరే తల్లి కూడా ఇది దేవుని యొక్క ప్రణాళిక, ఇదే సిలువ ద్వారా దేవుడు రక్షణ ఇవ్వబోతున్నాడు అని గ్రహించినటువంటి మరే తల్లి సిలువ మరణం వరకు కూడా యేసు ప్రభుకు తోడుగా ఉంది. మరి ఐదవ అంశముగా సిలువ మీద మరణించడం. యోహాను సువార్త 19వ అధ్యాయము పవిత్ర వచనములు 18:25-27 వరకు మనం చదివితే యేసుప్రభు చనిపోయేటప్పుడు మరియ తల్లి ఆవేదన ఎలా ఉండవచ్చో మనం ఒకసారి పరిశీలించవచ్చు. అక్కడ వారు యేసును సిలువ వేసిరి, ఆయన ఇరువైపులా మరి ఇద్దరిని అట్లే సిలువ వేసిరి. నజరేయుడగు యేసు యూదుల రాజు అని బిరుదమును వ్రాయించి పిలాతు ఆయన సిలువపై పెట్టించెను. యేసును సిలువ వేసిన స్థలము నగరమునకు దగ్గరగా ఉండుట చేయి యూదులు అనేకులు దానిని చదివిరి. అది హెబ్రి, లతాను, గ్రీకు భాషలలో వ్రాయబడెను. అంతటా యూదులు ప్రధానార్చకులు పిలాతుతో, యూదుల రాజా అని వ్రాయకము, నేను యూదుల రాజునని అతడు చెప్పనని వ్రాయము అనిరి. అందుకు పిలాతు, నేను రాసినదేమో రాసితని అంతే అనెను. యేసును సిలువ వేసిన పిమ్మట సైనికులు ఆయన వస్త్రములను 4 భాగములుగా చేసి తలకొక భాగం తీసుకునిరి. 25-27 వచనాలు చదువుకుందామా. వారు అటులనే చేసిరి. యేసు సిలువ చెంత ఆయన తల్లియు, ఆమె సోదరియు, క్లోపా భార్యగు మరియమయు, మగ్దల మరియమయు నిలవబడి ఉండిరి. ఆ తరువాత శిష్యునితో, ఇదిగో నీ తల్లి అనిను. శిష్యుడు ఆ గడియ నుండి ఆమెను స్వీకరించి తన సొంత ఇంటికి తీసుకుని పోయిను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, హల్లెలూయా. ప్రేమైన సహోదరి సహోదరుడా, మనం ఐదవ అంశముగా మనం ధ్యానిస్తున్నాం. అదేమిటంటే యేసు ప్రభు సిలువ మరణం పొందడం. యేసు తన సిలువ మీద ఉండి తను మరణించడం, తన యొక్క సొంత తల్లి అయినటువంటి మరియ తల్లి అక్కడ ఉండి గమనించడం, తాను అనుభవించడానికి బాధను మనం ఒక్కసారి గ్రహించాలి. ఏ తల్లి కూడా తన యొక్క జీవితంలో ఒక్క విషయాన్ని కోరుకోదు. ఆ యొక్క విషయం ఏమిటంటే ఆమె ఈ లోకంలో జీవించి ఉండగానే తన యొక్క పిల్లలు మరణించడం ఏ తల్లి కూడా ఆ యొక్క విషయాన్ని ఆరగించుకోలేదు, ఊహించుకోలేదు, సంభవించకూడదని ఎప్పుడు కూడా నిత్యము కోరుకుంటూ ఉంటుంది. ఎందుకంటే తన తల్లి ఆ వేదన తెలుసు. అదేమిటంటే తన సొంతం తనే స్వయంగా 9 మాసములు మోసి తన ప్రేమను, తన జీవితాన్ని తన యొక్క బిడ్డలకు పూర్తిగా ఇచ్చి అదే బిడ్డ తన కళ్ళ ఎదురుగా మరణించడం ఒక తల్లి ఎప్పటికీ కూడా ఊహించలేదు, తన యొక్క బాధను తట్టుకొని లేదు. అలాంటిది ఈ లోకానికి రక్షణ తీసుకురావడానికి వచ్చినటువంటి యేసుప్రభు మరణాన్ని మరే తల్లి తన సొంత కళ్ళతో చూస్తూ ఉన్నది, తన సొంత కళ్ళతో తను సిలువను మోయడం చూస్తున్నది, తన సొంత కళ్ళతో అతను కొట్టబడటం, తన సిలువ మీద మేకులతో దించబడటం, ఇతరులందరూ కూడా హేళన చేయడం, తన సిలువ మీద ఉండి మరే తల్లిని చూస్తూ ఉండడం, ఇదంతా కూడా ఒక తల్లి తన జీవితంలో ఎప్పటికీ కూడా ఊహించుకోదు, ఎప్పటికీ కూడా ఇలాంటి విషయాలు జరగాలి అని ఎప్పటికీ కూడా అనుకోదు.
కానీ మరియతల్లి జీవితంలో ఇది జరిగింది. మరియతల్లి జీవితంలో జరగడమే కాకుండా ఆమె స్వయంగా తన కుమారుడితో శిలువ మీద ఉండడమే ఆమె చూస్తూ యేసుప్రభు స్వయంగా ఆమెతో మాట్లాడడం మనం గమనించాం. పరిశుద్ధ గ్రంథం చెప్తుంది, యేసుప్రభు శిలువ మీద ఉండగా తన యొక్క తల్లిని శిష్యులకు ఒక యోహానుకు ఇదిగో నీ తల్లి ఈరోజు నుంచి అని కానుకగా సమర్పించడం. ఆ యొక్క తల్లి వేదన ఒక్కసారి ఊహించుకుందామా? ఆ యొక్క తల్లి వేదన ఎలాంటి వేదన అయి ఉంటుంది, ఆమె యొక్క హృదయం ఎలాంటి వేదన అనుభవిస్తుంటుంది అని మనం ఒకసారి ధ్యానించాలి. అంతేకాకుండా యేసుప్రభు శిలువ మీద మరణించిన తర్వాత యోహాను సువార్త 19:34 మనము గమనించాలి. యేసుప్రభు మరణించి ఉన్నాడా లేదా అని గమనించడానికి ఆ యొక్క భటులు ఏ పని చేశారో మనం వాక్యంలో విందాం. అయితే సైనికులలో ఒకడు ఆయన ప్రక్కన బెల్లముతో పొడిచెను, వెంటనే రక్తము నీరు స్రావించెను. వారి యొక్క సైనికులలో ఒక వ్యక్తి ఏం చేశాడు అంటే తన యొక్క బాణాన్ని తీసుకొని ఆ యొక్క ఇన్స్ట్రుమెంట్ తీసుకొని యేసుప్రభుని ఎక్కడ పొడిచాడు అంటే తన ప్రక్కన పొడిచాడు, అనగా తన యొక్క శరీరంలో రెమ్ము వైపున పొడిచాడు. ఆ తర్వాత అక్కడి నుంచి రక్తము నీరు స్రావముగా రావడం మనం గమనిస్తున్నాము. మరి యేసుప్రభు లోకానికి రక్షణ తీసుకురావడానికి అతను మరణించిన తర్వాత కూడా తన యొక్క శరీరంలో హృదయాన్ని వారు పొడిచారు. ఆ తర్వాత తన యొక్క రక్తము తన యొక్క శరీరం నుంచి నీరు మనకు ఒక సూచనగా, ఒక రక్షణకు ఒక సూచనగా మనం మనం గమనించగలుగుతున్నాం. మరి మరియ తల్లి విషయంలో కూడా, జీవితంలో కూడా సిమయోను ప్రవక్త చెప్పిన విధముగా నీ యొక్క హృదయంలో ఒక ఖడ్గము దూసుకుని పోతుంది. ఈ యొక్క రెండు విషయాన్ని మనం పోల్చి చూసినట్లయితే ఇద్దరూ కూడా దేవుని యొక్క రక్షణ ప్రణాళికను తీసుకురావడానికి వారి యొక్క హృదయాన్ని వారు త్యాగం చేశారు. దేవుడు యేసుప్రభు తన శిలువను మోసి తన రక్తాన్ని తన యొక్క ప్రాణాన్ని దారపోసి ఉండగా ఇక్కడ మరియ తల్లి హృదయము ఖడ్గం దూసుకొని పోయి ఆమె ప్రతి ఒక్కటి కూడా దేవుని యొక్క ప్రణాళికగా భావించింది, దేవుని యొక్క ప్రణాళికగా స్వీకరించి తన జీవితంలో వచ్చినటువంటి ప్రతి కష్టాన్ని కూడా స్వీకరించింది. కన్నీటితో హృదయ వేదన వచ్చినప్పటికీ ఆమె సంతోషంగా స్వీకరించగలిగింది. మరి 6వ అంశముగా మనం గమనించగలుగుతున్నాము, అదేంటి అంటే తన యొక్క బిడ్డను అనగా యేసుక్రీస్తును శిలువ నుంచి కిందకు దించడం. ఇక్కడందరం కూడా మనము 14 స్థలాలు చేసేటప్పుడు మనం గమనిస్తూ ఉంటాము, యేసుక్రీస్తు శరీరాన్ని మరియ తల్లి తన ఒడిలో ఉంచుకొని బాధపడింది అని కూడా. కానీ అది మనకు ఎలాంటి వాక్యంలో మనకు లేకపోయినప్పటికీ మనకందరికీ కూడా తెలుసు, ఒక బిడ్డ ఎప్పుడైతే పుట్టినప్పుడు తల్లి చేసేటువంటి విషయం ఏమిటంటే తను మొట్టమొదటిగా హత్తుకొని ముద్దాడుతుంది. హత్తుకోవడం అంటే కేవలం రెండు శరీరాల యొక్క కలయిక మాత్రం కాదు. ఇక్కడ ఒక తల్లికి ఒక బిడ్డకు ఉన్నటువంటి సంబంధం ఏమిటంటే వారి యొక్క హృదయాల కలయిక, ఒక రెండు హృదయాలు అక్కడ కలుస్తున్నాయి. అందుకనే ఒక తల్లికి తెలుసు తన బిడ్డ తన యొక్క మాటల్లో కానీ తన యొక్క చేష్టల్లో కానీ తన యొక్క ముఖ భావంలో కానీ ఒక తల్లి అర్థం చేసుకుంటుంది నా యొక్క కుమారుడు నా యొక్క కుమార్తె ఎలాంటి ఆవేదన అనుభవిస్తున్నాడు, ఎలాంటి బాధలో ఉన్నాడా, కష్టంలో ఉన్నాడా, సంతోషంగా ఉన్నాడా, నా యొక్క బిడ్డకు ఆకలి అవుతుందా, నా యొక్క బిడ్డకు కావాల్సినటువంటి వస్త్రాలు లేవా అనేటువంటి ప్రతి ఒక్క విషయానికి కూడా ఒక తల్లి అర్థం చేసుకోగలుగుతుంది. అనగా బిడ్డ యొక్క హృదయ ఆవేదనను తన తల్లి అర్థం చేసుకుంటుంది. అందుకనే ఒక తల్లి ఈ లోకానికి ఒక బిడ్డను తీసుకుని వచ్చిన తర్వాత ఆమె చేసేటువంటి మొట్టమొదటి విషయం ఏంటంటే ఆమె ఎంత బాధను అనుభవిస్తుందో, ఒక నరకాన్ని అనుభవిస్తుంది, తన యొక్క బాధను అనుభవిస్తుంటుంది. అంత బాధ అయినప్పటికీ ఈ లోకానికి ఆ యొక్క బిడ్డ వచ్చిన తర్వాత ఆ యొక్క బాధను అంతా కూడా మర్చిపోయి ఆనందంతో తన యొక్క బిడ్డను ఒక్కసారి హత్తుకున్నప్పుడు ఆమెకున్నటువంటి ప్రేమ మనం తెలుసుకోగలుగుతాం. కానీ ఇక్కడ మరియ తల్లి అనుభవించేటటువంటి ప్రేమ ఇక్కడ ఎలాంటిదంటే హృదయముతో హృదయ ఆవేదనతో కూడినటువంటి ప్రేమ. తను పుట్టినప్పుడు ఎలాగైతే ఒక తల్లి హత్తుకొని సంతోషాన్ని వ్యక్తపరుస్తుందో ఇక్కడ ఒక తల్లిగా తన కళ్ళ ఎదురంగే తన బిడ్డ చనిపోయిన తర్వాత తన యొక్క శరీరాన్ని
కౌగిలించుకోవడం, తన యొక్క శరీరాన్ని తన కళ్ళు ఎదురుంగి చూడడం, గాయాలతో రక్తాలతో ఎండిపోయినటువంటి ఆ యొక్క శరీరంతో ఉన్నటువంటి ఆ యొక్క శరీరాన్ని హత్తుకున్నప్పుడు ఆ యొక్క మరియతల్లి యొక్క వేదన ఎంత ఉంటుందో మనం ఒక్కసారి ఊహించాలి. అక్కడ హత్తుకునేటువంటి అవకాశం ఎలాంటిది అంటే, జీవంతో ఉన్నటువంటి కుమారుడు కాదు, జీవం లేనటువంటి కుమారుడు. తన ప్రాణాన్ని లోకానికి రక్షణ తీసుకురావడానికి త్యాగం చేసినటువంటి కుమారుని యొక్క శరీరాన్ని మరియ తల్లి హత్తుకొని బాధపడుతూ ఉంది. ఆ యొక్క బాధ ఎలా ఉంటుంది అంటే మనం గ్రహించాలి. అందుకనే ఇక్కడ కేవలం యేసుప్రభు శరీరాన్ని ఆమె స్వీకరించడం మాత్రమే కాదు, మనకు దేవుడిచ్చినటువంటి ఆజ్ఞ ఏమిటి అంటే, ఈరోజు మనం పట్టణాల్లో విన్నట్టు తన సిలువని ఎత్తుకొని మనం యేసుప్రభుని వెంబడించాలి. ఎందుకు సిలువని ఎత్తుకొని వెంబడించాలి అంటే, సిలువ మనకు రక్షణ మార్గం, కానీ ఇక్కడ మరియ తల్లి సిలువను కాకుండా రక్షణ తెచ్చినటువంటి కుమారుణ్ణే స్వయంగా తను స్వీకరిస్తూ ఉంటుంది. ఆమె హృదయ వేదన ఒక్కసారి మనము ఊహించుకోవాలి, ధ్యానించాలి. ప్రియమైన సహోదరి సహోదరుడా, మత్తయి సువార్త 16:24-25 మనం గమనించాలి. మత్తయి సువార్త 16:24-25. నన్ను అనుసరింపగోరువాడు తన్ను తాను పరిత్యజించుకుని తన సిలువని ఎత్తుకుని నన్ను అనుసరింపవలెను. తన ప్రాణమును కాపాడుకును చూచువాడు దాన్ని పోగొట్టుకును. నా నిమిత్తమై తన ప్రాణమును దారిపోయేవాడు దాన్ని దక్కించుకును. వాక్యం చెప్తుంది మనమందరం కూడా యేసుని ఎలా వెంబడించాలంటే, సిలువను ఎత్తుకుని వెంబడించాలి. మన యొక్క జీవితంలో ఉన్నటువంటి ప్రతి కష్టాన్ని భారాన్ని మనం ఎత్తుకుని వెంబడించాలి. అందుకనే యేసుప్రభు సిలువను మోస్తూ ఉన్నప్పుడు మరియ తల్లి తనతో ఉంది, తనతో తోడుగా ఉంది. చివరికి యేసుప్రభు చనిపోయేటప్పుడు కూడా తోడుగా ఉంది. కారణం ఏమిటంటే, మరియ తల్లి మన యొక్క జీవితంలో కూడా మన కష్టాన్ని అనుభవిస్తున్నప్పుడు మనకు తోడుగా ఉంది అనేటువంటి విషయాన్ని మనం గ్రహించాలి. మరి చివరి అంశముగా, 7వ అంశముగా, యేసుప్రభు యొక్క శరీరాన్ని సమాధిలో ఉంచడం. యేసుప్రభు యొక్క శరీరాన్ని సమాధిలో ఉంచడం అంటే తను పూర్తిగా కూడా కోల్పోవడం. అనగా మరియ తల్లి యేసుప్రభు పుట్టకముందు తన యొక్క శరీరాన్ని ఎక్కడ దాచుకొని ఉంది అంటే, తన గర్భములో, ఆ యొక్క పవిత్రమైనటువంటి గర్భములో. ఆ యొక్క బిడ్డకు కావలసినటువంటి వెచ్చదనాన్ని, ఆ బిడ్డకు కావలసినటువంటి ఆహారాన్ని, ఆ బిడ్డకు కావలసిన రక్షణను ఇచ్చినటువంటి మరియ తల్లి ఇప్పుడు ఆ యొక్క బిడ్డను పూర్తిగా కూడా సమాధిలో సమర్పించి వేస్తుంది. అనగా తన నుంచి పూర్తిగా దూరమైపోతున్నాడు యేసుప్రభు. మరి ఆ యొక్క తల్లి యొక్క వేదన ఎలా ఉంటుందో ఒకసారి ఊహించాలి. తన కళ్ళ ఎదురుంగే తను సంతోషంగా ఉండవలసినటువంటి ఒక బిడ్డ, జీవిస్తూ ఉండవలసిన ఒక బిడ్డ జీవం లేక అక్కడ ఒక సమాధిలో ఉంచబడుతున్నాడు. మరి అలాంటి సమయంలో మరే తల్లి ఎలాంటి ఆవేదన అనుభవించుంటుంది? అందుకనే మరే తల్లి జీవిత విధానం ఎలాంటిదంటే, మరే తల్లి యేసుప్రభుకు తోడుగా ఉంది పుట్టినప్పటి నుంచి చనిపోయే వరకు. ఫ్రమ్ ద ఊమ్ టిల్ ద టూమ్, తన యొక్క గర్భం నుంచి తన యొక్క సమాధి వరకు. అనగా యేసుప్రభు యొక్క రక్షణ ప్రణాళికలో మరే తల్లి పూర్తిగా తోడుగా ఉంది. అతను అనుభవించినటువంటి కష్టాల్లో ఆమె తోడుగా ఉంది. ఆమె యేసుప్రభు కష్టాన్ని అనుభవించినప్పుడు, బాధను అనుభవించినప్పుడు ఆమె కూడా తన యొక్క హృదయంలో ఒక ఖడ్గం దూసుకొని పోయి ఆమె బాధపడుతూ ఉంది. మరి ప్రియమైన సహోదరి సహోదరుడా, మరి 7 అంశాలుగా మరియ తల్లి తన యొక్క జీవితంలో అనుభవించినటువంటి విషయాలను మనం ధ్యానించాము. అవేమిటి అంటే, మరొకసారి మనం చిన్న విషయాలుగా మనం ధ్యానించినప్పుడు మనకు అర్థమవుతుంది. మొట్టమొదటిగా సిమియోను ప్రవక్త తను మరియ తల్లితో పలికినటువంటి మాటలు. 2వదిగా అనుకోకుండా తన యొక్క బిడ్డను తీసుకొని ఈజిప్టు దేశానికి పారిపోయిన విషయంలో. 3వదిగా యేసుప్రభు తప్పిపోయినప్పుడు. 4వదిగా సిలువ మార్గంలో మరియ తల్లి యేసుప్రభుకి ఎదురు అయినప్పుడు. 5వదిగా యేసుప్రభు మరణించినప్పుడు. 6వదిగా యేసుప్రభు యొక్క శరీరాన్ని సిలువ మీద నుంచి దించి ఆమె కౌగిలించుకున్నప్పుడు. మరి చివరిగా తన యొక్క శరీరాన్ని సమాధి చేయబడినప్పుడు. ఈ యొక్క 7 అంశాల్లో మనం ఈ యొక్క బైబిల్ ఆధారంగా, పరిశుద్ధ గ్రంథం ఆధారంగా మనం ధ్యానిస్తున్నాము. మరియ తల్లి ఎన్ని కష్టాలను బాధలను అనుభవించిందో, మరి ఈ యొక్క మరియ తల్లి ఆవేదన ద్వారా
మరే తల్లి యొక్క కష్టము హృదయ ఆవేదన ద్వారా మన యొక్క జీవితంలో మనం ఎలాంటి విషయాలు నేర్చుకోవాలి అనేటువంటి విషయాన్ని మనం ఈరోజు ధ్యానించాలి. ప్రేమైన సహోదరి సహోదరుడ, మనకందరికీ కూడా ఈ లోకానికి మనం రావాలి అంటే మనము కేవలం స్త్రీ ద్వారానే రాగలుగుతాం. అది కూడా ఒక తల్లి. ఒక తల్లి జీవితం మనం అందరం కూడా ధ్యానించాం ఎలాంటిదంటే త్యాగపూరితమైనటువంటి జీవితం. తను కేవలం త్యాగం తన యొక్క శరీరాన్ని మాత్రమే కాదు, తన యొక్క ఆహారాన్ని, తన యొక్క సమయాన్ని, తన యొక్క నిద్రను, తనకు కావలసిన ప్రతి ఒక్కటి కూడా త్యాగం చేసుకొని తన బిడ్డకు కావలసిన ప్రతి ఒక్కటి కూడా సదుపాయాలను దయచేస్తూ ఉంటుంది ఒక తల్లి. మరి మన యొక్క జీవితంలో మనకందరికీ కూడా మనం అందరం కూడా ఒక తల్లిని అనుభవించి ఉన్నాము. ఆ యొక్క తల్లి ప్రేమను అనుభవించి ఉన్నాము, ఆ యొక్క తల్లి ఆవేదన అనుభవించి ఉన్నాము, ఆ యొక్క తల్లి ఎలా ఉంటుంది అని కూడా మనం అందరం కూడా గ్రహించగలిగినాము. కానీ మనము ఈ యొక్క సమాజంలో మనము ఎలా జీవించాలి, మరే తల్లి యొక్క జీవితాన్ని ఆదర్శంగా తీసుకొని మనం ఎలా జీవించాలి అనేటువంటి విషయాన్ని మనం ఒక గుణపాఠంగా ఈరోజు నేర్చుకోవాలి. ప్రేమైన సహోదరి సహోదరుడు, ఒక స్త్రీ ఒక భర్తకు భార్యగా, ఒక అన్నకు చెల్లెగా, ఒక తమ్ముడికి అక్కగా, ఒక బిడ్డకు తల్లిగా జీవిస్తూ ఉంటుంది. అంతేకాకుండా ఇప్పటి సమయంలో, ఇప్పటి సమాజంలో మనం గ్రహించినట్లయితే ఎక్కడ చూసినా ఓల్డేజ్ హోమ్స్, వెరీ అఫీషియల్లీ బిల్ట్ హౌసెస్, వెరీ అఫీషియల్లీ గివెన్ ఆల్ ఫెసిలిటీస్. మీ యొక్క కుమారులు ఎక్కడున్నారు, ఏం చేస్తున్నారు అంటే నా యొక్క కుమారుడు అమెరికాలో చదువుతున్నాడు, నా యొక్క కుమారుడు అక్కడున్నాడు, ఇక్కడున్నాడు, అన్ని సదుపాయాలు ఇస్తున్నారు. కానీ తల్లిదండ్రులు మాత్రం ఎక్కడున్నారు అంటే ఓల్డేజ్ హోమ్స్లో ఉంటున్నారు. ప్రేమైన సహోదరి సహోదరుడా, సమాజాన్ని మనం గ్రహించాలి, ఇప్పట్లో ఉన్నటువంటి సమాజాన్ని గ్రహించాలి. మనం ఎన్నో పాఠాలు నేర్చుకోవాలి. యేసు ప్రభుని ఈ లోకానికి రక్షణ తీసుకోవడానికి వచ్చినటువంటి మరియ తల్లి అనుభవించిన బాధను మన యొక్క జీవితంలో ప్రతి ఒక్క తల్లి కూడా అనుభవిస్తుంది. ప్రతి ఒక్క తల్లి కూడా తన యొక్క జీవితాన్ని త్యాగం చేస్తుంది. ప్రతి ఒక్క తల్లి కూడా తన యొక్క జీవితాన్ని తన బిడ్డల కోసం పూర్తిగా సమర్పించి వేస్తుంది. మరి అలాంటి పరిస్థితులు ఉన్నప్పుడు మన యొక్క తల్లిని మనం ఎలా మాట్లాడుతున్నాం, మన యొక్క తల్లితో మనం ఎలా బిహేవియర్ చేస్తున్నాం, ఎలా సంభాషిస్తున్నాం, మన యొక్క ప్రవర్తన ఎలా ఉంది. కొంతమంది గ్రహించినట్లయితే తన భార్యను పొందుకున్నట్లయితే చాలు, తల్లిని పక్కన పెట్టేస్తుంటారు. తల్లి మాటలు ఏవి కూడా చెవిన పడవు, అవసరము లేదు, తన భార్య ఉంటే చాలు. కానీ అదే వ్యక్తి గ్రహించలేడు అదేమిటంటే తన యొక్క భార్య కూడా ఒక తల్లి కాబోతుంది అనేటువంటి విషయాన్ని. ఈ లోకంలో తల్లి అంత త్యాగం చేసినప్పుడు, మనము పిల్లలుగా ఎదిగినప్పుడు మనం తల్లి కోసం ఏం చేయగలుగుతాం? ఆ యొక్క తల్లి ఎప్పుడు కూడా నీ నుంచి ఆస్తి కోరుకోదు, నీ నుంచి ఎప్పుడు కూడా డబ్బులు కోరుకోదు, లేదా ఒక తల్లి నీ నుంచి ఎప్పుడు కూడా పెద్ద పెద్ద బిల్డింగ్స్ కాదు. ఆ యొక్క తల్లి యొక్క సంతోషం ఎక్కడుంటుందంటే తన యొక్క బిడ్డ తనతో సొంతంగా వెళ్ళి కూర్చొని మాట్లాడినప్పుడు, సంభాషించినప్పుడు, తన యొక్క తల్లి ఆ యొక్క బిడ్డను చూసినప్పుడు చాలు, ఆమె యొక్క హృదయము సంతోషంతో నిండిపోతుంది. అంత సంతోషాన్ని ఇవ్వాల్సినటువంటి బిడ్డలుగా ఉండవలసినటువంటి మనము ఎన్నోసార్లు ఎంతోమంది తన యొక్క తల్లిని హింసించడం, కొట్టడం, మాటలతో దుర్భాషలాడడం, ఆమెను ఓల్డేజ్ హోమ్లో పడివేయడం, ఇంకా కొంతమంది అయితే తనకి ఇల్లు ఉన్నప్పటికీ ఇంటి నుంచి బయటకు పంపించి వేయడం, ఇలాంటి విషయాలు చేస్తూ ఉంటారు. ఒక్కసారి గ్రహించాలి ఆ యొక్క తల్లి వేదన ఎంతగా ఉంటుందో, ఆ యొక్క హృదయ వేదన ఆమె ఎంత అనుభవిస్తుంటుందో మనం గ్రహించాలి. అందుకని ప్రేమైన సహోదరి సహోదరుడా, ఒక తల్లి నువ్వు నేను కేవలం పొందుకున్న, ఈ లోకంలో పొందుకున్నట్టు ఒక స్త్రీ మాత్రం కాదు, దేవుడే స్వయంగా నీకు నాకు ఇచ్చినటువంటి ఒక బహుమానం. అందుకనే ఆమె తన యొక్క శరీరంలో మోస్తూ ఉన్నది. అంతేకాకుండా తను ఈ లోకానికి బిడ్డను ప్రసాదించిన తర్వాత తన హృదయంలో మోస్తూ ఉంటుంది. మరి అలాంటి వ్యక్తిని, అలాంటి స్త్రీని, అలాంటి తల్లిని, తండ్రిని మనం ఎలా ఆదరించాలి, ఎలా స్వీకరించాలి, ఎలా ప్రేమించాలి? నాకు పెళ్ళైన తర్వాత చాలు, నాకు తల్లిదండ్రులు అవసరం లేదు, నాకు ఆస్తి వచ్చినంత తర్వాత చాలు, నాకు తల్లిదండ్రులు అవసరం లేదు, వాళ్ళకి డబ్బులు ఇస్తే సరిపోతుంది, వాళ్ళకి ఇల్లు కట్టిస్తే సరిపోతుంది, వాళ్ళకి కావాల్సిన సదుపాయం ఇస్తే సరిపోతుంది, చాలు, వాళ్ళు సంతోషంగా ఉంటారు అని మనం భావిస్తాం. కానీ ఒక తల్లి తండ్రి మన నుంచి కోరుకునేది మన యొక్క ప్రేమ, మన యొక్క ప్రజెన్స్,
మనం వాళ్ళతో మనం వాళ్ళతో ఉండి సమయాన్ని గడపం. ఒకరోజు ప్రేమైన సహోదరి సహోదరుడు మీతో పంచుకోవాలనుకుంటున్నా నిజమైనటువంటి సంఘటన, జరిగిన సంఘటన. అనంతపూర్లో నేను డీకన్గా ఉన్నప్పుడు మా విచారణ గురువు పూజ తర్వాత నాకు చెప్పాడు, డీకన్ మీరు వెళ్ళి ఒక ఇంటిలో ఒక స్త్రీకి మీరు సప్రసాదం ఇచ్చి రావాలి అని చెప్పినప్పుడు నేను వేరే వాళ్ళ సహాయంతో ఆ యొక్క ఇంటికి వెళ్ళడం జరిగింది. ఒక పెద్ద ఇల్లు, ఆ యొక్క ఇంటిని గేట్ ఆ యొక్క బెల్ కాలింగ్ బెల్ కొట్టాం. ఆ యొక్క స్త్రీ లోపల నుంచి రావడానికి 5 నిమిషాలు పట్టింది. ఆ యొక్క గేట్ ఓపెన్ చేయడానికి 5 నిమిషాలు పట్టింది. ఎందుకు ఇంత లేట్ చేస్తున్నారు, ఎందుకు డోర్ ఓపెన్ చేయట్లేదు అని నేను భావిస్తున్నాను, ఆలోచిస్తున్నాను. కానీ చివరిగా ఆ యొక్క ఇల్లు గేట్ ఓపెన్ చేయడానికి వచ్చినటువంటి వ్యక్తి ఎవరంటే వృద్ధాపాయంలో ఉన్నటువంటి ఒక స్త్రీ. ఆ యొక్క ఇంట్లో ఆ యొక్క పెద్ద బిల్డింగ్లో ఎవ్వరు కూడా లేరు. ఎవరున్నారంటే కేవలం ఒక స్త్రీ మాత్రమే ఉంది. ఆ యొక్క స్త్రీ ఎలా ఉంది అంటే వృద్ధాపాయంలో ఉంది. ముసలి వయసులో ఉన్నటువంటి వ్యక్తి స్లోగా నడుచుకుంటూ వస్తుంది. ఎంతో కష్టంగా నడుచుకుంటూ వచ్చి డోర్ ఓపెన్ చేసింది. ఆ తర్వాత నేను వెళ్ళి ఆమెతో సంభాషించడం జరిగింది, ప్రార్థన చేయడం జరిగింది, సప్రసాదం ఇవ్వడం జరిగింది. అదంతా అయిపోయిన తర్వాత నేను వెళ్ళాను, అమ్మ మీ ఇంట్లో ఎవరు లేరా, ఎక్కడున్నారు అంటే మా యొక్క పిల్లలందరూ కూడా అమెరికాలో చదువుతున్నారు ఫాదర్, అంత పెద్ద పెద్ద ఉద్యోగాలు చేస్తున్నారు, మరి ఎప్పుడు వస్తారమ్మా అంటే వాళ్ళకి ఎప్పుడన్నా బుద్ధి పుట్టినప్పుడు వస్తారు, కానీ నాకు రెగ్యులర్గా వాళ్ళు కావాల్సినటువంటి మనీ డబ్బు అకౌంట్లో వేస్తూ ఉంటారు, వేరే వాళ్ళ సహాయంతో తెచ్చుకుంటూ ఉంటాను. మరి ఎలా వంట చేసుకుంటారమ్మా? అలానే చేసుకుంటూ ఉంటాను, ఎవరైనా సహాయం అమ్మ ఎవరన్నా ఉంటే తెచ్చుకొని నేను వంట చేయించుకుంటుంటాను అని తను చెప్తున్నప్పుడు నాకు చాలా బాధ వేసింది ప్రేమైన సహోదరి సహోదరుడు. ఎందుకంటే తన జీవితంలో ప్రతి ఒక్కటి కూడా తనకుంది, డబ్బు ఉంది, బిల్డింగ్ ఉంది, అన్నీ ఉన్నాయి సదుపాయాలు, కానీ తనకు లేనటువంటిది ఏంది అంటే తన పిల్లలు తన దగ్గర లేకపోవడం, తన పిల్లల యొక్క ప్రెజెన్స్ ఆమెతో లేకపోవడం. ఆ యొక్క తల్లి యొక్క ఆవేదన ఎంతుంటుందో ఓసారి గ్రహించాలి. ఆమె ప్రార్థన అంతా అయిపోయిన తర్వాత నా దగ్గరికి మెల్లగా నడుచుకుంటూ వచ్చి నా చేతిలో ఇలా చేయి పెట్టింది. నాకు అర్థమైంది ఆమె ఇచ్చింది డబ్బులని. నేను చెప్పానమ్మా నాకు ఈ డబ్బు అవసరం లేదు, ఫాదర్ చెప్పాడు కాబట్టి నేను వచ్చాను, ఇది నా బాధ్యత అని ఆమెకి వెనకిస్తున్నప్పుడు ఆమె చెప్పింది, ఫాదర్ నిన్ను ఒక కుమారుడిగా భావిస్తున్నాను, ఇది నాకు నేను ఇచ్చేటువంటి ఒక బహుమతి కాదు, కానీ నేను ఇచ్చేటువంటి ఒక చిన్న సహాయంగా పెట్టుకోండి, ఎందుకంటే ఈ డబ్బు నాకు ఎలాంటి సహాయం చేయదు, ఈ డబ్బు కేవలం నాకు కేవలం కావలసిన సదుపాయాలను ఇవ్వగలుగుతుంది, నా హృదయంలో కావలసిన ప్రేమను ఇవ్వలేదు అని ఆమె తన యొక్క సొంత మాటలతో చెప్పినప్పుడు నాకు కూడా నేను చాలా బాధపడ్డాను. అనగా ప్రేమైన సహోదరి సహోదరుడు, మన యొక్క తల్లి చదువుకొని ఉండకపోవచ్చు, మన యొక్క తల్లి తెల్లగా ఉండకపోవచ్చు, మన యొక్క తల్లి పెద్ద ఉద్యోగం లేకపో ఉండవచ్చు, మన తల్లి దగ్గర పెద్ద పెద్ద ఆభరణాలు లేక ఉండకపోవచ్చు, మన తల్లి ఎలాంటిదైనా కావచ్చు, కానీ ప్రతి తల్లి కూడా తన యొక్క జీవితాన్ని త్యాగం చేసి తన కుమారుడికి కుమార్తెకు ఇస్తుంది. అందుకని ప్రేమైన సహోదరి సహోదరుడా, మరియ తల్లి యొక్క హృదయ ఆవేదన గమనించిన మనము మన యొక్క జీవితంలో మన తల్లితో మనం ఎలా సంభాషిస్తున్నాం, మన తల్లి దగ్గరికి వెళ్ళినప్పుడు మన యొక్క ప్రవర్తన ఎలా ఉంది, మన యొక్క మాట తీరు ఎలా ఉంది, మన యొక్క ప్రవర్తనను మనం ప్రేమగా చూపిస్తున్నామా లేదా ఏదో వాళ్ళకి ఇవ్వాల్సిన విస్తవులు ఇస్తున్నామని మనం పారవేసి వెళ్తున్నామా అని మనం గ్రహించాలి, ధ్యానించాలి. నువ్వు నేను ఒక తల్లిని ఆదరించినటువంటి బాధ్యత చాలా ఉంది. ఎందుకంటే దేవుడే స్వయంగా ఆజ్ఞని ఇచ్చున్నాడు 10 ఆజ్ఞలో, తన తల్లిని తండ్రిని ప్రేమించాలి. నువ్వు తల్లిని తండ్రిని ప్రేమించలేకపోతే నీ జీవితం నువ్వు ఎలా జీవించినా అంతా కూడా వ్యర్థమే. ఈరోజు దేవుడు ఇచ్చినటువంటి ఈ యొక్క వాక్యాన్ని బట్టి దేవునికి కృతజ్ఞత తెలియజేసుకుంటూ మనం అందరము కలిసి మన యొక్క తల్లిదండ్రుల కోసం చిన్న ప్రార్థన చేసుకుందాం. దేవవర ప్రసాదము చేత నిండిన మరియమ్మ వందనము. స్త్రీలలో ఆశ్రవదింపబడిన వారు మీరు, మీ గర్భఫలముకు యేసు ఆశ్రవదింపబడిన వారగని పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్మైన మా కొరకును ఇప్పుడును మా మరణ సమయమునందు ప్రార్థించండి. ఆమేన్.
సహోదరి సహోదరులారా, నేను మీరు అర్పించుచున్న ఈ బలి సర్వశక్తి గల పితైన సర్వేశ్వరునికి అంగీకారం అనుటలా ప్రార్థింపుము. ప్రభు తన నామస్తుతి మనము కొరకును, మన ప్రయోజనము కొరకును, తన పవిత్ర శ్రీసభ ప్రయోజనము కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరించుదుమగాక. ఓ ప్రభువా, పునీతతో మా చేసిన విశ్వాస ప్రకటనను గౌరవప్రదముగా స్మరించుచు నీ యోగ్యతకు తగిన సేవలు చెల్లించుచు ఈ స్థుతి బలిని మీకు సమర్పించుచున్నాము. నీ వరములను మా యందు నిరతము పదిల పరుపమని వినయంతో ప్రార్థించుచున్నాము. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము, ఆమేన్. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతో ఉండునుగాక. మీ మనసులను ఉన్నతమునకు త్రిప్పుము. ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ప్రభునకు కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభు అయిన దేవ, పావన పిత, సర్వశక్తిగల నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడూ ఏచోటను మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. మా నిత్య కాపరి నీవు, మీ వందను ఎన్నడను చేయి విడవక ధన్యులైన నీ అపోస్తుల ద్వారా దాన్ని సదా కాచి కాపాడుచు నిత్యము సంరక్షించుచున్నావు. నీవు నియమించిన కాపర్ల ద్వారా నీ కుమారుని పేరిట ఆ మందకు మార్గము చూపుచున్నావు. కావున దూతలతోనూ, అతిదూతలతోనూ, భద్రాసులతోనూ, అధిపతులతోనూ, పరలోకములన్నింటితో ఏకీభవించి మీ మహిమ గీతముతో నిన్ను ఎడతేక స్తుతించుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి, మహోన్నతమున ఓ సన్న ప్రభు నామం వెంచేసుడు వారు ధన్యుడు, మహోన్నతున ఓ సన్న. ప్రిమిన సహోదరి సహోదరుడా, ఈరోజు మనకు ఈ యొక్క దివ్య సమర్పించడానికి వారి యొక్క విన్నపాలను సమర్పించినటువంటి వారిని, వారి యొక్క విన్నపాలను, మరి ముఖ్యంగా ఈ యొక్క ప్రోగ్రామ్కు స్పాన్సర్ చేసినటువంటి కుటుంబాలను, వారి యొక్క ఉద్దేశాలను ఈ యొక్క పవిత్రమైన సమయంలో సమర్పించుకుంటూ ప్రార్థన చేసుకుందాం. ఓ ప్రభువా, నీవు నిక్కముగా పవిత్రుడవు, సర్వ పవిత్రతకు ఊటయు నీవే, కనుక నీ పవిత్రాత్మ ద్వారా ఈ కానుకలను పరిశుద్ధపరచ బ్రతిమాలు కొనుచున్నాము. ఈ విధమున ఇవి మా కొరకు మా ప్రభు అయిన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతడు సిలువ శ్రమలకు తనను స్థాను ఇష్టపూర్తిగా అప్పగించుకొనినప్పుడు అప్పము నందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి త్రుంచి శిష్యులకి చూచు ఇట్లా నేను. మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా, ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. ఓ నా ఏలిని వారా, ఓ నా సర్వేశ్వర. ఆ విధముగానే భోజనానంతరము పాత్రము నందుకొని మరల మీకు కృతజ్ఞత వందనములు చెప్పి శిష్యులకి చూచూ మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయనా, ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము, ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారబూయబడును, దీనిని నా జ్ఞాపకార్థము చేయుడు. ఓ నా ఏలిని వారా, ఓ నా సర్వేశ్వర. ఇది విశ్వాస రహస్యము. ప్రభువా, మేము మీ మరణం ప్రకటించదము, మీ ఉత్థానం చాటిదము, మీరు మరలా వచ్చే వరకు మేము వేచి ఉందము. కనుక తండ్రి, క్రీస్తు మరణమును ఉత్థానమును స్మరించుచు జీవమునకు యెప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము. మీ సముఖం నిలిచి మీకు పరిచర్య చేయుటకు మమ్ము పాత్రులుగా చేసినందుకు మీకు వందనములు తెలుపుచున్నాము. క్రీస్తు శరక్తములందు పాలువారు మగమము పవిత్రాత్మ ద్వారా ఐక్యపరచమని బ్రతిమాలుచున్నాము. ఓ ప్రభువా, ప్రపంచమంతటా వ్యాపించిన మీ శ్రీశ్రమ జ్ఞాపకం ఉంచుకొనము మా ఫ్రాన్సిస్ జగద్గురువును, మా తుమ్మా బాల పీఠాధిపతిని, గురువులందరితో పాటు మమ్మును మీ ప్రేమయందు పరిపూర్ణ చేయము.
ఉత్తానమందు నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను నీ కనికరమందు చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకొనుము. వారిని దివ్య ప్రకాశంలో చేర్చుకొనుము. మా అందరిపై దయచూపి దేవుని కన్నెతల్లిగు మరే మాతతోను, పునీత అపోస్తులతోను, పునీత థోమాస్ గారితోను, పునీత అర్నాల్ జాన్సన్, పునీత జోసెఫ్ నాడ్మిర్స్ గారితోను, ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ మాకు నిత్య జీవితంలో భాగమును దయచేయము. అప్పుడు వారితో కలిసి మేము మీ కుమారుడు యేసుక్రీస్తు ద్వారా మేము స్తుతించి మహిమపరచుదము. క్రీస్తు ద్వారా క్రీస్తుతో క్రీస్తునందు సర్వశక్తి గలపిత అయిన సర్వేశ్వరా పవిత్రాత్మతో ఏకమయుండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక గౌరవ మహిమలు కలుగునుగాక ఆ మన రక్షకుడు ఇచ్చిన పరమోపదేశం అనుసరించి భక్తితో ప్రార్థింప సాహసింతము. పరలోకమందున మా యొక్క తండ్రి, మీ నామం పూజింపబడునుగాక, మీ రాజ్యము వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందు నెరవేరునుగాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపు. మా యొద్ద అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించండి. మమ్ము శోధన ఎందు ప్రవేశింపని ఒక కీడులో నుండి మమ్మ రక్షించండి. ప్రభువా, అన్ని కీడులను మమ్మ రక్షింపము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపము. మీ దయానుగ్రహం వలన పాపం నుండి మమ్మ విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడము. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమము నిరీక్షించుచుందుము. ఏలయనా, నిరంతరము నీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని మీ అపొస్తలులతో వచించిన ప్రభువైన యేసువ, మా పాపము లెక్కింపక మీ శ్రీ సభ విశ్వాసమును వీక్షింపము. మీ చిత్త ప్రకారము మీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా, ఆమేన్. ప్రభుని శాంతి ఎల్లప్పుడు మీతో ఉండును గాక. మీ ఆత్మతో ఉండును గాక. ఒకరికొకరు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయ చూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయ చూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు సమాధానం దయచేయండి. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోకము యొక్క పాపములను పరిహరించు ప్రభు. ఈ యొక్క గొర్రెపిల్ల విందుకు పిలువబడిన వారు ధన్యులు. ప్రభువా, మీ నాయన ప్రవేశించు నిత్య జీవనకు మనల్ని కాపాడును గాక. ఆమేన్. మనోహర విందు ఇది, క్రీస్తేసుని త్యాగమిది, పరమ పావనుని విందు ఇది, ప్రేమను పంచెడి విందు ఇది. అప్పరసములో వేంచేసిన క్రీస్తు దేవుని దేహమిది, ఆత్మభోజ్యమును మన కొసకుటకై సిద్ధపరచిన విందు ఇది. సహోదరి సహోదరుడా, దేవుడిచ్చినటువంటి గొప్ప బహుమానమైనటువంటి మనమందరం కూడా మన యొక్క సొంత తల్లి కోసం ప్రార్థన చేసుకుందాం. మన యొక్క తల్లి ఎన్ని త్యాగాలు చేసి ఉంటుందో, మనం పుట్టినప్పుడు ఆమె యొక్క త్యాగ జీవితం,
మన యొక్క జీవిత విధానంలో ఆమె యొక్క త్యాగపూరితమైన జీవితం, ఆమె ఎన్నెన్ని త్యాగం చేసుకుందో మనకు తెలియదు. కానీ తన తల్లి, మన యొక్క తల్లి యొక్క ప్రేమ మాత్రం మనకు రోజు కూడా అర్థమవుతుంది మన యొక్క తన యొక్క మాటల్లో. అందుకని మనం కొద్దిసేపు మౌనం వహించి మన యొక్క తల్లి కోసం ప్రార్థన చేసుకుందాం. ఈ మనవలంటి మన ఆదరణ యేసుక్రీస్తు నామమున అడిగి వేడుకొంచున్నాం తండ్రి. ఆమేన్. ఆమేన్. ప్రార్థించుదము. ఓ సర్వేశ్వర, ఈ దివ్య సంస్కారమందు నిజముగా నీ కుమారుని శరీర రక్తములను స్వీకరించితిమి. అపోస్తలుడైన పునీత తోమాతో పాటు మేము కూడా క్రీస్తును మా ప్రభువుగాను మా దేవుడుగాను గుర్తించి విశ్వసించినట్లు కృపచూపమని అర్థించుచున్నాము. ఈ ప్రభువును మా క్రియలతోనూ జీవితంతోనూ ప్రకటింపచేయము. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభువు మీతో ఉండును గాక. మీ ఆత్మతో ఉండును గాక. సర్వశక్తి గల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్ర ఆత్మదేవుడు మనల్ని అందరిని ఆశీర్వదించి కాచి కాపాడుతురు గాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించండి. సర్వేశ్వరునికి వందనములు. ఈరోజు మనకు ఎంతో మంది ఈ యొక్క ప్రోగ్రాం నడవడానికి వారి యొక్క స్పాన్సర్షిప్ సహాయాన్ని అందించి ఉండగా వారందరికీ కూడా ప్రత్యేకమైన వందనాలు తెలియజేసుకుంటూ దేవుని యొక్క ఆశీస్సులు మీ అందరితో ఎల్లప్పుడూ ఉండాలని, అలాగే ఇక్కడ జరుగుతున్నటువంటి ప్రతి ఒక్క ప్రోగ్రాము కూడా దేవుని యొక్క సంరక్షణలో దేవుని యొక్క చిత్తం ప్రకారం మాత్రమే జరగాలని మీరందరికీ కూడా మీ యొక్క ప్రార్థనా సహకారాన్ని మాకు అందించగలని మేము కోరుతున్నాము. అలాగే మీరు ఎవరైనా ఇంకా సహాయాన్ని అందించాలన్నా ఈ యొక్క జరుగుతున్నటువంటి ఈ యొక్క ప్రోగ్రాం ముందుకు సాగడానికి ఇంకా ఎంతోమంది దేవుని యొక్క వాక్యాన్ని ఆలకించి దివ్య పూజలో పూజాబలిలో పాల్గొనే అవకాశాన్ని మీ యొక్క సహాయం ద్వారా దేవుడు మీకు ప్రేరేపణ కలిగించినట్లయితే మీరు ముందుకు రాగలరని మేము ఆశిస్తున్నాము. కింద ఇవ్వబడినటువంటి నెంబర్కు మీరు సంప్రదించగలరు. గాడ్ బ్లెస్ యూ అండ్ హ్యావ్ ఏ నైస్ డే.